เกล้ากระผมตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ รายการเสียงธรรมแสงทอง วันนี้ได้มาปบมาปะกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ซึ่งวันนี้ก็เป๋นวันพฤหัส เป๋นวันพัดนะโยมนะ เป๋นวันโกนเน่อ วันนี้เน่อ พูกนี้จะเป๋นเดือนเก้าปิงแล้ว ศรัทธาญาติโยมตังหลาย วันเวลาล่วงเลยผ่านไป วันเวลามันโวยเนาะ พูกนี้ก็จะมีงานบุญหลายตี้ ต๋ามปกติแล้วเดือนเก้าปิงนี่ก็วัดพระธาตุหลวงเจ้าสลีจอมตองนี่ แต่เปิ้นก็จัดกั๋นอยู่ เปิ้นก็มีก๋านเจริญพระพุทธมนต์ อบรมสมโภชองค์พระธาตุเจ้าอยู่เนาะ แต่ว่าเปิ้นบ่จัดเอิกกะเลิก ใผจะไปทำบุญกั๋นก็ได้ สละสะหลงเพื่อความเป๋นสิริมงคลเนาะ อาบน้ำธาตุแล้วก็ปิ๊กบ้านปิ๊กจองนี่กั๋นเนาะ วัดบ้านห้วยปานจ้อย แถมอรุณวิทยาวาส ต๋ามกู้ปี๋นี่ตุ๊ลุงก็ได้ไปซื้อเห็ดถอบหั้นน่ะนะ ซื้อเห็ดถอบ แล้วมันก็ออกหั้นน่ะ ออกตี้เก่าตี้เดิมหั้นน่ะนะ ต๋ามกู้ปี๋ก็ไปนอนปู้นตี้วัดห้วยปานจ้อย แต่ปี๋นี้เปิ้นก็จัดกั๋นภายในหมดเนาะ ศรัทธา เปิ้นยังเปิดคาบิวเด้อ เยอะนะ เอาคาบิวนะ มันของรถเคิงปู้นนี่ เคอร์ฟิว สุมาเน่อ มันขี้สลัมไหมนะตุ๊ลุงนะ ฉะนั้นญาติโยมตังหลาย วันนี้เป๋นวันโกน ผู้ก็ไปวัดไปวาหั้น เป๋นปกติ วัดไผวัดมันไป ศรัทธาไปซ่าข้าวบาตร ใส่ข้าวบาตรกั๋นเน่อ ศีลใหญ่ศีลหลวง อุโปสถศีลนะ ไปทำบุญกั๋น บ่เป๋นหยังวะ เปิ้นว่า เดี๋ยวนี้เปิ้นปลดล็อกกั๋นหลายตี้พ่องแล้วนี่นะ ปลดล็อกตังสถานบันเทิง ปลดล็อกโฮงหนังวะเนาะ สถานบันเทิงต่างๆ กาดนี่คนเข้าโลๆ แล้วเดี๋ยวนี้นะ แต่ป้องกั๋นตั๋วเองนะลุงเน่อ บ่ลืมใส่หน้ากาก ใส่แมสไปนะ ป้องกั๋นตั๋วเอง อยู่ระยะห่างจากคนให้หน่อยนึ่ง อยู่ระยะห่างให้หน่อยนึ่งเองอะเนาะ อันนั้นก็ ศรัทธาญาติโยมไปวัดไปวากั๋น เดือนเก้าปิงแล้ว ถ้าว่าวันใดปี๋ใดเดือนใด ถ้าว่าเป๋นปี๋อธิกมาส เดือน 10 เดือน 8 สองเทื่อนี่นะ วันวิสาขะก็จะโผดมาเพียนะ เดือนเก้าปิงเพียนะ ก่อนอื่นนั้น ก่อนตี้จะเอิ้นเอ่ยไปตังสถานีวิทยุอันเป๋นแก้วเป๋นกุนกับเฮาตังหลายตี้ได้ฟังกั๋นนี่ก็ เฮาสวดมนต์ไหว้พระก่อนเนาะลุงเนาะ ตื่นขึ้นมาแล้วก้า แม่หลวงบาง ปัญโญนันท์เขานี่ หลวงโอน ตังหลายทุกท่านเนาะ อ้าว แม่บุญพินเข้าเฝ้าพระเจ้าด้วยกั๋นนะ แต่ก็ไปลุกเตอมันเจ้าอยู่ในโรงเน่อ นอนอยู่หั้นเนาะนะ ไหว้ในจิตในใจ๋ ว่าในใจ๋เอาเน่อ ไปว่าแฮงเน่อ ว่าในใจ๋ก็จะไปว่าแฮงให้ อ้าว ไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ปอนเป๋นสิ่งตี้อันประเสริฐเนาะ ตุ๊ลุงก็ปันปอนหื้อเป๋นตี้เรียบร้อย ขอปอนอันนี้จุ่งได้ไปฮอดเถิงเติงตันศรัทธาเฮาเนาะ อยู่ดีมีสุข อายุหมั้นขวัญยืนเน่อ อยู่ก้ำจูปู๋จา อยู่กิ๋นอยู่ตานกั๋นไปไจ้ๆ ขอพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน มีคุณพระพุทธ พระธรรม พระสงฆ์ ได้มาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณร อยู่กับวัดกับวา มีสะหลีทีฆา อายุหมั้นยืนยาว อยู่ก้ำจูปู๋จาศาสนาขององค์พระสัมมาสัมพุทธเจ้า ไปเหิงเมินนานเสี้ยงจิรกาลนานเนาะ ยาวะชีวัง แล้วก็ขอบุญกุศลปกป้องคุ้มครองฮักษากับศรัทธาญาติโยมเน่อ ป้อออกแม่ออกศรัทธาญาติโยมตังหลาย หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลุงกั๋นเน่อ ขอเจริญปอนขอบคุณไปยังสถานีวิทยุตี้เปิ้นมีบุญคุณกับหมู่เฮาเจ้าข้าตังหลายเนาะ เปิ้นลิงก์สัญญาณไปกั๋นมีศรัทธาหมู่นี้นะ สถานีหมู่นี้เนี่ย โอ้ อี่แม่หลวงเขาก็บ่ได้ฟังเสียงตุ๊ลุงยองละ เสียงพระครูเขาตุ๋นนั้นตุ๋นนี้เปิ้นมากั๋นนี่นะเนาะ เพราะว่าสถานีตุ๊ลุงเขานี่ยังบ่สมบูรณ์เต๊อะ สถานี 9875 ก็ก่ำลังปรับปรุง บ่าเดี่ยวนี้ก็อาศัยฮูดังเปิ้นมาหายใจ๋ซะนะ มีไหนพ่องก็ขอขอบคุณกับตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหินเน่อ จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยก๋านเฮาเนาะ โอ้ ครูบา ต้านพระครูเปิ้นมีน้ำจิตน้ำใจ๋ เปิ้นเปิดตุ๊ลุงทองออกเจ๊า ตุ๊ลุงก็ฟังตุ๊ลุงทอง เถิงตี 2 ตี 2 15 เพลงเปิ้นขางออกแล้ว ขางเพลงออก ศรัทธาได้ฟังแล้วม่วนอกม่วนใจ๋ หลวงโทรกั๋นมาโลดๆ ถูกใจ๋ ถูกใจ๋เนี่ย คนเฒ่านี่ ก็ตุ๊ลุงก็จัดไปต๋ามเลิก เอาเพลงเก่าๆ ย้อนยุคเนาะ สมัยอี่ป้ออี่แม่เขา ป้อหลวงแม่หลวงเขาเป๋นบ่าวเป๋นสาวอะเนาะ ก็ฟังกั๋นไป รายก๋านตุ๊ลุงนี่มันมีสองภาคเนาะ ภาคเพลงก็มี เนี่ย ภาคธรรมะก็มี เอี้ยเนาะ มันเหมือนใผ ตุ๊ลุงมันตื่นเจ๊า นอนจูเก้าก้างไปโลดเนาะ ก็ต้องขอกราบขอบคุณในเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ มา ณ โอกาสตี้นี้ตวยเน่อ ขอไหว้สาเจริญพร แล้วก็ไหว้สาขอบคุณตางวิทยุของคณะสงฆ์อำเภอฝางนะ โดยมีเมตตาบารมีธรรมในพระเดชพระคุณหลวงพ่อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ ซึ่งเปิ้นเป๋นเจ้าคณะอำเภอฝางเน่อ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนานะ โดยตุ๊ปี้เจริญนะ ก็เกี่ยวสัญญาณไป ก็ต้องขอกราบขอบคุณในเมตตาบารมีธรรมหลวงป้อตวยเน่อ เปิ้นก็จะมาออกทุกวันอะนะ 7 โมงเกิ่งเถิง 8 โมง ข้อคิดตางธรรมมีหลายอย่าง แล้วก็ทุกวันศุกร์เปิ้นก็จะมาดู วันนั้นนี่ศักดิ์สิทธิ์แต๊ๆ เปิ้นเตสน์ธรรมคาถาป๋าหลิมป๋าช่อนเนี่ย ฝนตกเนี่ย ปุโธ่ ตางเฮานี่ก็เริ่มตกมาแล้วเน่อ ตางเฮาคืนแล้วนี่อ่อยมาละ ต้องขอขอบคุณมา ณ โอกาสตี้นี้ตวย แล้วก็สถานีวิทยุคลื่น 98.75 เนาะ วัดห้วยตองสัก อันนี้ก็ก่ำลังอยู่ในระหว่างปรับปรุง ก็ต้องขอกราบขอบคุณในพระเจ้าหน้าที่ตี้เปิ้นเชื่อมสัญญาณไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมตังหลาย อันเนี้ยน่าจะเป๋นกระบอกเสียงหื้อเฮาตังหลายได้อู้ได้จ๋าได้ปบได้ปะกั๋นเน่อ ศรัทธาญาติโยม ต้องขอขอบคุณพระเจ้าหน้าที่ทุกท่านทุกคนตวยเนาะ อ้าว วันนี้มาปบมาปะกั๋นแล้ว ศรัทธาญาติโยมตังหลาย เป๋นวันพฤหัส แล้วก็เป๋นวันโกนตวย พูกก็เป๋นวันศีลอย่างตี้ว่าน่ะเนาะ มาไปวัดไปวา ไปกิ๋นไปตานกั๋น แต่ก็จะไปลืมป้องกั๋นตนเองตวย โดยเฉพาะคนเฒ่าคนแก่นี่นะ ศรัทธาญาติโยมจะไปลืมเน่อ คนเฒ่าคนแก่นี่มันหลายอย่างนะ ศรัทธา เพราะว่าเปิ้นก็ตึงเขียนมานะ บทบาทของคนเฒ่านี่นะ เปิ้นว่าหื้อ เปิ้นน่ะ เป๋นคนเขียน ใผเนาะตี้เป๋นคนเขียน เป๋นคนเขียนมันสุดยอดเลยนะ แบบเรียกว่า ก ไก่ ถึง ฮ นกฮูก ฉบับผู้ใหญ่เน่อ อันนี้นะบ่ใจ้ละอ่อนต่อนแต๋นนะ ก็ขอหื้อเป๋นเปิ้นตี้ดีต่อกั๋นตลอดกาลนานเทอญเน่อ เปิ้นว่า ก ไก่นี่มีหยัง แต่ก่อนเฮาต่องกั๋นนะ ก เอย ก ไก่ ข ไข่ในเล้า ข ขวดของเหล้า ค ควายเข้านา เนี่ย ค คนขึงขัง ฆ ระฆังข้างฝา ง งูใจกล้า จ จานใช้ดี ช ฉิ่งตีดัง จ จ๊างขึ้นวิ่งหนีนี่ เปิ้นว่า ก ไก่นี่ เปิ้นว่าหมายถึงเก็บสิ่งตี้ดีไว้ในใจ๋เน่อโยมเน่อ เฮ้ย แม่เขาไปทำบุญน่ะ ไปวันเนี้ยเก็บไว้นะ เก็บสิ่งตี้ดีๆ ไว้ในจิตในใจ๋ หื้อเฮานี่มั่นอกมั่นใจ๋ว่าทำดีได้ดี ทำชั่วได้ชั่วนะ จะไปหันก๋งจักรเป๋นดอกบัว จะหันไส้อั่วเป๋นกุนเชียง ไปหันเหม่งเป๋นยาอมโบตัน ไปหันพุ่มพวงดวงจันทร์เป๋นยุยญาติเยอะ หันถั่วงอกเป๋นหนวดมังกร หันหลอดไฟนีออนเป๋นข้าวหลามแจ้ง หันอีแร้งเป๋นนกยูง หันโรงพยาบาลสวนปรุงเป๋นซูเปอร์มาร์เก็ต หันเหล้าขาว 35 เป๋นยาธาตุสี่ตรากิเลน อันนี้นอกเรื่องหน่อยเนาะ มาแก้ขัดกั๋นไปหน่อย กอไก่ เก็บสิ่งที่ดีๆ ไว้ในใจ ขอไข่ลอเปิ้นว่า ขอไข่ในเล้า ขอขวดของเรา ขอไข่นี่เปิ้นว่าเข้าใจ๋กั๋น หื้อเข้าใจ๋กั๋นเน่อ เจ้าตุ๊ลุงทองเปิ้นสอนโผ สอนเมนะ สอนลูกสอนเต้า ลูกด่าอันปอว่ะ ไอ้เฒ่า เจ้านะ เปิ้นบ่ม่วนอกบ่ม่วนใจ๋ ป้อเปิ้นมาปรับตุ๊กข์กับตุ๊ลุงว่า โอ้ บ่ม่วนนะ วันนี้นะตุ๊ลุง บ่ม่วนอย่างใด ก็ลูกมาด่าป้อนี่ เปิ้นว่าอย่างใด มันบ่าด่าว่าอย่างใด มันว่าไอ้เฒ่า เนี่ย หื้อเข้าใจ๋กั๋นนะ ศรัทธา อย่างโผเมก็ต๋ามเน่อ ถ้ามันเข้าใจ๋กั๋นนะ อยู่ตึกเจ็ดจั๊นก็บ่มีความสุข แต่ถ้ามันเข้าใจ๋กั๋นเนี่ยนะ ศรัทธาญาติโยมนะ อู้กั๋นลงส่งกั๋นปอ มีความเข้าอกเข้าใจ๋กั๋น เปิ้นว่าอยู่ตูบเฟิง อย่างเปิ้นเข้ากำนั่นนะ ก็ปิ้นวิมานว่า เปิ้นว่าเนาะ อย่างเพลงนิรนามเปิ้นฮ้องว่า ถ้าเราไม่เข้าใจกัน สุมาเน่อ ต่อไปก็เป๋นข้อคอควายนะ คอควายนี่คอยจี้นำแนะนำ จี้นำจี้แนะสิ่งตี้ดีเน่อ อันนี้นะ ใผก็ต๋าม ปิ้นป้อปิ้นแม่ ปิ้นป้อหลวงแม่หลวง ปิ้นลูกปิ้นเต้าเนาะ ถ้ามันเยะบ่ใจ๋ใส่บ่ถูกนี่นะ จี้แนะนำมัน หล่าเหย อันนั้นบ่ดีเน่อ อย่าหื้อสว่าหื้อวาง ไอ้นั่นมันก็จี้แนะนำได้ ของงองูลอ งอเมื่อฮู้ว่าเฮาผิดนี่ อันนี้ยอมรับอย่างลูกผู้ชาย เฮาผิดแต๊นะ เนี่ย ไปง้อมันเห พอจอจานละเป๋นจาใด จอจานนี่จริงใจแต่ไม่ใช่จริงโจ้ ขอจอจานนี่จริงใจไม่เสแสร้งนะ จริงอกจริงใจ โผใดเมใดก็ต๋าม แต่ถ้าอยู่กั๋นอย่างตลอดรอดฝั่ง เปิ้นว่าหื้อมีธรรมะสี่ข้อ มีหยังพ่อง มี หนึ่ง สัจจะความจริงใจ สอง ธรรมะคือความข่มใจ สาม จาคะ คือขันติ ขันตินะ ขันติคือความอดทน สี่ จาคะคือความแบ่งปันความสุขหื้อกั๋นและกั๋นเนาะ บริจาคความสุขนะ เปิ้นว่านะ จริงใจไม่เสแสร้ง ฉอฉิ่งลอ เปิ้นว่าจาใด เมื่อ ฉอฉิ่งนี่เปิ้นว่าเฉยเมื่อใจร้อนนะ ถ้าใจ๋ฮ้อนนี่นะ ศรัทธาญาติโยม มันต้องไปอู้หยังอะ มันผิดหมดอะ จะเอาขาหมาสมากำขาหลัวนะ อยู่ตุ๊ลุงทองว่านะกะ ให้เข้าขึ้นมา ตะวันขึ้นมาบมาบ ให้เข้าก็บ่สุก มันโขดมันเกลียดนะ มันว่าหยังผิดหมดอะ เฉยๆ เมื่อเฮาใจ๋ฮ้อนนะ จะไปอู้ดากว่าหั่นน่ะ เพราะว่าเฉยๆ เมื่อใจร้อน ชอช้างนี่ช่วยกัน ช่วยเหลือกัน แหม ช่วยเหลือกันเน่อ ศรัทธาญาติโยมตังหลาย ช่วยเหลือซึ่งกันและกัน เอื้อเฟื้อเผื่อแผ่ซึ่งกันและกันนะ อุดหนุนจุนเจือเปิ้นตุ๊กข์ไร้เข็ญใจ๋ หรือเฮามีหยังแบ่งปันไปเนี่ย เดี๋ยวเปิ้นมีตู้ปันบุญนะ ตู้แบ่งปันนะ ตู้ปันสุข ตู้ปันสุข ตุ๊เจ้าไปกุมข้าวมาก็มาม่า ยำยำไวไว ปลากระป๋อง ปุ้มปุ้ย แลคตาซอย เปิ้นเอาใส่ในตู้หมดอะ ตุ๊ลุงเอาหยังเห เอาไว้นี่หมด ตุ๊ลุงเอาแกงเห็ดถอบอย่างเดียวนะ เอาแกงเห็ดถอบอย่างเดียวอะ ช่วยกันแลกกันเน่อ ชอช้างนี่นะ ถ้าเฮาช่วยกันนี่ เยียะหยังกำเดียวก็แล้วนะ เยียะการคนเดียวมันอิดหิมต๋าย เยียะการคนหลายเหมือนเปิ้นหลิ้นนะ ช่วยกันคนละไม้คนละมือ ซอโซ่ ซื่อสัตย์ต่อกัน นี่ ซอโซ่นี่นะ ไปฟังโทรมาเตือนเน่อ เดี๋ยวหลวงป้อพระครูเปิ้นโทรมานี่ ตุ๊ลุงก็อ่านในมือถือ เดี๋ยวหลวงป้อพระครูวัดศาลา พระครูโชติสุวรรณสอน ไหว้สาครับผม อันอย่างดักปิ้งเนี่ยตุ๊ลุง ดักไปอะ นี่ดักปิ้งอะ ก็เดี๋ยวจะโทรไป จะไปตังปูนกันเน่อ วัดฝายหินน่ะ หลวงป้อฟังวัดฝายหินเนาะ อันนี้บอกว่าลุงโดมไม่กะ ลุงโดมไม่กะ โอ้ หังลุงโดมนี่กะ นี่อันนับบทหลวงเนี่ย อ๋อ รุจิสมบัติก็หา 103 นั่นน่ะ วัด แดนดินถิ่นล้านนา โฮงโง โฮงโง ก็เดี๋ยวเปิ้นพระธาตุแปลงอยู่เนาะ ครับ เปิดจาก ไหว้พระอย่างเดียว ลองไล่มาตี้หังลุงดมเขานี่ก่ะ หรือว่าไล่ไปตี้อันนั้นน่ะ ตี้แดนดินถิ่นล้านนาเปล่า หลวงป้อ เดี๋ยวลองไล่ผ่อเน่อ หรือว่าจึงฟังกั๋น เปิ้นก่ำลังแป๋งอยู่กำฮู้เนาะ เป๋นว่าฟังกั๋นอยู่แต๊ ไหว้สาขอบคุณนักๆ เน่อ ตื่นเจ๊าได้ฟังเพลงอยู่กั๋นเจ้า ฟังเพลงลุงยองนั่นแหละ ครับ ขอบคุณครับ หลวงป้อครับ สาธุ ไหว้สาครับ หลวงป้อเปิ้นอยู่ปู๊นเน่อ อยู่อันวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง เปิ้นเป๋นตุ๊ลุงสมภารเจ้าวัดนะ แตนครูบาอินตาเน่อ หลวงป้อครูบาเจ้าอินตา อันนี้เปิ้นก็มีน้ำใจ๋แบ่งปัน น้ำใจ๋แบ่งปัน แบ่งปันสุขมาหื้อตุ๊ลุงเหมือนกั๋นเน่อ โอ้ วันนั้นเปิ้นเอาหอมขาวหอมแดง โอ้ มีแผวซอสกา มีแผวน้ำมันหมู น้ำมันพืช หลิ้นมาเป๋นจะหลายหมดเลย อันนี้ตุ๊หลวงป้อก็บ่ได้ซื้อได้หา แล้วเปิ้นเอามาตาน มันกิ๋นบ่หมดบ่เสี้ยง ได้ยินตุ๊ลุงแหมกิ๋นเนี่ย อยากทำอาหารก็เลยเอาไปตานเน่อ เปิ้นเอามาตานต่อ โอ้ ต้องกราบขอบคุณในเมตตาบารมีธรรม หลวงป้อต้านพระครูโชติสุวรรณสอน อันนี้เจ้าพิธีเน่อ สวดมนต์ตันกา สวดหยังได้หมด ศรัทธาญาติโยม เปิ้นเอาแบบฉบับบ่าเก่านะ อ้าว เถิงไหนละ จึงอยู่หั้นก่อเน่อ หลวงป้อเน่อ ก็เดี๋ยวเปิ้นแป๋งก็เดี๋ยวก็ดีละ แดนดินถิ่นล้านนา ต่อไป ช ช้าง ต่อมาเป๋น ญ ผู้หญิงนะ ญาติดีบ่ เปิ้นว่า ญาติดีต่อกั๋น จะไปโขดไปเกลียดกั๋นเน่อโยมเน่อ อยู่ตวยกั๋นก็ฮักกั๋นแปงกั๋น จะไปโขดไปเกลียดกั๋นนะ หื้อญาติดีต่อกั๋น ญาติดีคือหมายความว่ายิ้มแย้มแจ่มใสอะ ยิ้มแย้มแจ่มใสนะ ยิ้มอะนะ มันเป๋นก๋านลงทุนตี้หน้อยตี้สุดนะ หันรอยยิ้มแต่เดี๋ยวนี้บ่ใค่หันเน่อ เดี๋ยวนี้บ่ใค่หัน เพราะว่าอันหมายความว่ามันยิ้มบ่ได้ ยิ้มบ่ออก อันเปิ้นเอาแมสติดปากบ่เนี่ย มันหันรอยยิ้มอะ ฉะนั้นศรัทธาญาติโยมเฮาก็ญาติดีกั๋น ยิ้มแย้มแจ่มใส ก็ ด เด็ก ก็ดูแลกั๋น นี่ ดูแลกั๋นเน่อ ศรัทธาญาติโยม ผ่อก้อยดูแล ป้อแม่ ผ่อลูก ผ่อหลาน ผ่อลูก ผ่อเต้า ลูกเต้า เหล่าหลานเหลน ก็ผ่อดูแลคนเฒ่าคนแก่เนาะ คนสูงวัย ผ่อกั๋นดูแลกั๋น ขาดตกบกพร่อง ใค่อยากกิ๋น ตกยาเปิ้นกิ๋นพ่องเนี่ย คนเฒ่านะ ตกยาเปิ้นกิ๋นพ่องเนี่ย แล้วก็ผ่ออันใดดี ผ่อก็ผ่อเน่อ เนี่ยไปเยี่ยมเปิ้นไปเลย ตุ๊ลุงก็เฒ่าแล้ว บ่ใค่ฮู้วันนั้นนะ โอ้ ดำหัว ผมโพดหาหน่อย เดี๋ยวนี้เหมือนจะละอี้ เป๋นว่าบ่ใจ้ผงซัก บ่ใจ้แชมพูสักกำ เป๋นว่าน้ำเหลือ อันซันไลต์ว่ะ น้ำยาล้างจาน โอ้ เสียเกียรติขนาดนั้นนี่ เอาน้ำยาซันไลต์ อะไร ยาล้างจานมาดำหัวนี่ มันยังว่าเหมือนกั๋นเลย ญาติดีต่อกั๋น ดูแลกั๋น ต เต่าเหรอ ต เต่า ติดต๋ามข่าวคราวเน่อ นี่ ติดต๋ามข่าวคราวเนี่ย เดี๋ยวนี้จะหื้อพ่องเนี่ย เปิ้นไปวัดกั๋นได้ ได้ ข่าวคราวเปิ้นว่าได้ เปิ้นปลดเป๋นคึกเป๋นคึกแล้วนะ ไปกาดก็ได้แล้ว กาดตุงฟ้าบดลงไปแล้ว โปรโตคอลแน่นแท็กแล้วนะ กาดต่างๆ เปิ้นก็เปิดกั๋นแล้วนะ ดูแลกั๋นเน่อ ติดต๋ามข่าว ถ ถุง ถ ถุงเนี่ย ไถ่ถามสุขตุ๊กข์ นี่ ไถ่ถามสารทุกข์ตุ๊กข์สุขเน่อ ศรัทธาญาติโยม ก็คือว่าเป๋นจะหื้อพ่องเดี๋ยวนี้ อยู่ดีสบาย ขายโคหมน เนาะ ป้อก๊าแม่ก๊า บ่จะถามกั๋นนะ เป๋นหื้อลูกหลานผ่อก้อยดูแลดี คนเฒ่าเปิ้นจะอู้กั๋นเนาะ ดีอยู่นี่เฮ้ย ไถ่ถามตุ๊กข์สุข นี่ ท ทหารเหรอ ท ทหาร ทำให้เพื่อนสบายใจ นี่ ทำให้เพื่อนสบายใจ เพลินกิ๋นเพลินกั๋น เพลินเดี๋ยวนี้มันมีนักนะ ศรัทธาญาติโยมตังหลาย ปอลอ ก็ละว่าเฮามีนะ เพลินกิ๋นเนี่ยนะ เวลาเฮามีนี่ตวยกั๋นเป๋นปุกอะ เวลาเฮามีนี่ โปดโอ้ มีใผหอบผ่อหน้าผ่อต๋า แป๋งหน้าน้อยต๋าน้อย เปิ้นตึงว่า ดูคติธรรมว่า ตุ๊ลุงว่า เมื่อมั่งมีมิตรมากมาย หมายมองมา เมื่อไม่มีมิตรมองเหมือนหมูหมา สุมาเน่อ เมื่อมอดม้วยมรณา แม้หมูหมาไม่มามอง นี่ ฮักกั๋นแปงกั๋นเน่อ ผ่อคอยดูแลกั๋น ท ทหาร นี่เปิ้นว่าทำให้เพื่อนสบายใจ ธ ธง ลอ เธอคือเพื่อนเรา นี่ ธ ธง นี่นะ เป๋นเปิ้นกั๋นก่ะ เป๋นเปิ้นญาติสนิทมิตรสหายกั๋น เป๋นเปิ้นเป๋นฝูงกั๋นเน่อ ผ่อคอยดูแลสารทุกข์สุขดิบนะ ธ ธง นี่เป๋น เธอเป็นเพื่อนเรา เปิ้นจะไปละเปิ้น เปิ้นจริงใจ๋นะ จะไปเป๋นเปิ้นกิ๋น เพื่อนกินหาได้ เพื่อนตายหายาก น หนู ลอ น้ำใจให้กันเสมอ อย่างตู้ปันน้ำใจ๋เนี่ยก่ะ วันนั้นตุ๊ลุงหันคลิปนี่ ปุดโต้ เปิ้นนี่เอามาใส่อยู่ใจ๋ๆ หมอนั้นนี่ซ้อนต๊ายกั๋นมาสองคน รถเคิงหมอนั้นก็โคบรถอยู่ หมอนั้นเอาถุงเอากระสอบไปแล้วนี่ หลิ้นกระสอบไปนี่ เก็บใส่ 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 ปุดโต้ เปอะมาเนี่ย เอาใส่ตี้นั้น วางขาตี้หน้ารถหั้น เอากอบกั๋นไปก็ไป มันมีกล้องส่องหมด ศรัทธาญาติโยมเน่อ แม่หลวงถ้าไปเอาเนี่ย ผ่อกล้องกั๋นเน่อ เอาสักอย่างสองอย่างก็เอา ก็มาปอกิ๋นนี่ก็เอา ก่ะเปิ้นว่าตู้ปันสุขอะ มันก็ปันสุขกั๋นกู้คู่กู้คนนะ หลิ้นหม่อมแจ้นี่ โล้นต่อยไปหมดนี่ ไผว่าบ่ได้ ในคลิปปู้นนะ ศรัทธา หันหมดแหละ ไผเอาหยังไป ไผเอาหยังมาใส่นะ ถ้าเปิ้นมีตู้ ก็หื้อเปิ้นเอาไปใส่ หื้อเปิ้นเอาไปใส่ ใส่แล้วก็เฮาก็กิ๋น นี่ก็คนเอามาใส่ก็ได้บุญ อี่แม่เขากิ๋นก็ได้บุญนะ ศรัทธาญาติโยมนะ อย่าว่าไอ้ตุ๊ เฮามากิ๋นข้าวในวัดเนี่ย เฮ้ย เป๋นบาป ไปเป๋น อย่าหื้อตุ๊เจ้าเปิ้นอุ่นยาเถิงแล้วนี้นะ เป๋นหยัง หลวงกิ๋นไปเต๊อะเน่อ ได้บุญตวย ก็ละไว้ก็จะบูดจะเน่าไปอะนะ อำเตอว่าปวดตุ๊เจ้าไปหลิ้นมาได้อันได้กระติกน้ำนี่อันจาดใหญ่ ตุ๊ปู๋จาเน่อ เนี่ย มันเอาสตางค์ใบ 20 เหน็นไว้หื้อเฮาแล้วนี่ หมื่นเน่อก็ยังแหมหน่อยอะ ก็มันบ่ปอฮ้ายปอดีก็กาเปิ้นเป๋น 100 ป๋ายปู้นเนาะ นั้นก็ แบ่งปันความสุข มีน้ำใจให้กันเสมอ บ ใบไม้ เนาะ บ ใบไม้ ก็แบ่งปันความสุขเนี่ย อย่างตู้ปันสุขเอ้ยกั๋นนะ สุขมีหลายแบบ สุขเมืองบุญ สุขเมืองคุณ สุขเมืองฟ้า สุขไปหน้าคือนิพพานใจ๋ สุขมีหลายแบบ อย่างตี้ลุงว่าน่ะ สุขมีข้าวไว้กิ๋น สุขมีแผ่นดินไว้อยู่ สุขมีกู้นอนนำ สุขมีเงินมีคำเต็มไต้ สุขได้อยู่เฮือนหลังใหญ่มุงกระดานเนี่ย สุขมีลูกมีหลานมานั่งแวดเฝ้า สุขเมื่อกิ๋นข้าวลูกเต้าเอามาหื้อ ขนม เมเอามาหื้อ แก๋งเห็ดถอบก็ดี สุมาเนี่ยลุงเน่อ ต่อไปโตเนี่ยนะ โอ้ ได้จัดหลายเนี่ย นี่นะ ก ไก่ ถึง ฮ นกฮูก นี่นะ ถึง น หนู มีน้ำใจให้กันเสมอ บ ใบไม้ แบ่งปันความสุขเน่อโยมเน่อ แบ่งปันความสุขหื้อกั๋น ป ปลา ป ปลา ตากลม ผ ผึ้งทำรัง ป ปลา นี่ปลอบใจเมื่อท้อ จะไปท้อแท้เน่อ เอ๊ะกะนะ คนเฮาเดี๋ยวนี้ญาติโยมตังหลาย มันมีความเครียดนักนะ ศรัทธา เมื่อว่าความเครียดอันนึ่ง มันกึ๊ดนัก ถ้ากึ๊ดนักแล้วนอนบ่หลับ กึ๊ดเข้ามันก็ความดันขึ้น เมื่อความดันขึ้น โรคอื่นจะแทรกแซงเน่อ โรคเกาต์ เบาหวาน ไขมัน ความดันหยังจะแทรกแซงแหละ ฉะนั้นจะไปกึ๊ดนักเน่อโลกเน่อ ไปกึ๊ดหยังนัก ศรัทธาญาติโยม กิ๋นกิ๋นหลับหลับไป เฮมปี๋เนี้ย แต่ไปกึ๊ดสิ่งตี้มันบ่มาเถิงเตอ เอาปัจจุบันไว้ก่อนเนาะ ไปโขดไปเกลียด ไปหยังก็ทำใจ๋ดีๆ ไว้นะ เปิ้นก็เป๋นหนี้ เฮาก็เป๋นหนี้ ไปเป๋นหยังก็ มีหนี้ก็มีหน้า มันจะยึดบ่ มันมายึดเลาะ อัน ธ.ก.ส. นะ สุมา จะไปกึ๊ดหยังนักเนาะ กึ๊ดไปนักไปก็มาอ่านเอา ปาพยาธิเข้าโตเก่าเน่อ แบ่งปันความสุขนะ ฝาก ป ปลา นี่ปลอบใจเมื่อท้อ จะไปท้อแท้ ครูบาคูณ หลวงพ่อคูณว่า ยามมึงรวย มึงอย่าฮึกเหิม อย่างเงี้ยแหละ ยามจนมึงอย่าท้อแท้ หลวงพ่อว่า หลวงพ่อคูณนะ อ้าว ต่อไปก็ฝากผีฝากไข้ ฝ ฝา นี่นะ ฝากผีฝากไข้ได้ นี่ลูกเต้าก็ผ่อคอยดูแลเน่อ ผ่ออันปอผ่อแม่ ผ่อปอผ่อแม่ จบอ่ะ เอา พ พาน พูดจาดี นี่ อู้จ๋านี่นะ ศรัทธาญาติโยมตังหลาย กำอู้กำจ๋านี่มันตึงแต๊ๆ มีหยังแต่มาเต้ากำอู้กำจ๋า อู้โมนจ๋าหวานเนี่ยลงเน่อ ไปถามเลาะป้อก๊าแม่ขายเนี่ย เปิ้นก็เคียดเหมือนกั๋นนะ ไปขายโคเนี่ย โอ้โห ลูกก๊าก็ต่อแล้วก็ต่อแหม เปิ้นก็ยิ้มแย้มแจ่มใสอยู่ อันนี้เต้าใดเจ้าแม่ก๊า อันนี้ 150 เจ้าเนี่ย อันนี้ 150 เจ้า 20 นึ่งได้วะ ปุ๊ดดู ก็ 150 ไปต่อเปิ้น 20 ถ้า 20 นี่เจ้าก็กิ๋นแกบได้ไงนี่ เผื่อปอปาปลอบใจ เมื่อท้อแท้ ฝอฝา ฝากผีฝากไข้ พอพานพูดจาดี อู้จ๋าเป๋นปิยวาจา อู้โมนจ๋าหวานเน่อลงเน่อ อู้โมนจ๋าหวาน ฟอฟัน สะอาดจัง นี่แปลว่าฟังกั๋นเสมอ นี่ ฟังกั๋นก่ะ จะไปเอาใจ๋หลงตั๋วว่า ต้องฟังพ่องปี้น้องเปิ้นว่าจาใด เปิ้นฟังว่า ไปเยียะเน่อนาเน่อ เฮาก็ฟังกั๋น พอสำเภา ภูมิใจมิวสิก ใช่ ใช่ ภูมิใจมิวสิกมันเครื่องเสียง ภูมิใจในตัวคุณ นี่ ภูมิอกภูมิใจ๋ในตั๋วคุณเน่อ มอม้า มอม้า คึกคัก แปลว่ามองโลกให้กว้าง ผ่อกว้างๆ เน่อ กั๋นใผท้อแท้นะ กั๋นใผท้อแท้ก้า ซึมเศร้าก้า จะไปผ่อหน้าแข้งหัวเข่าว่า เปิ้นว่าขึ้นอยู่บนดอยนี่ลอเนาะ มาดอยน้อยนี่ก็ได้นี่ ผ่อไป โห เปิ้นว่าโลกนี่มันกว้างอยู่ดูเอียะนะ ผ่อไปไก๋ๆ มองโลกให้กว้าง ยอยักษ์ ยิ้มเสมอเมื่อเจอกันนี่ อันนี้นี่มันลงทุนหน่อยอะ โอ้ วันนั้นกูปะมันเย้ยอะ เขาเป๋นศัตรู๋กั๋น มันยิ้มใส่กูอะ ปุโธ่ ความดันมันลดแล้วเหรอ ก้ายิ้มใส่นี่นะ ศรัทธาญาติโยม แล้วเฮาไปแล้วติดต่องานหยังก็ต๋ามเต๊อะ ไปซื้อไปหาหยังก็ต๋าม ป้อก๊าแม่ขายหน้าบูดหน้าเบี้ยวอยู่หั้นน่ะ ปุโธ่ ถามกำได้กำก้านี่ อันนี้เต้าใด 20 เนี่ย มันไปโม่นแนวไหนเนาะ อันพันไผนะ เฮาจะไปติดต่องานไปอำเภอก็ดีนะ เจ้าหน้าที่พนักงานตี้เปิ้นทำงานอำเภอ ยิ้มแย้มแจ่มใส มันโม่นอกโม่นใจ๋ลงเอย ไปโฮงยาก็เหมือนกั๋นเน่อ มีหั้นเต๊อะ ตุ๊ลุงว่าโฮงยาไหนแน่ ตุ๊ลุงก็เป๋นตุ๊ใหม่เนาะก่อนนะ ไปโฮงยาก็ ไปผ่อเปิ้นก็ อันนี้เอาไปตี้ไหน ยังผ่อสอนหั้นตุ๊ เปิ้นมีสอนจี้ตุ๊ สอนจี้เปิ้นไปหั้น ไปหั้น ไปหั้น ไปเอายาหั้น ไปหั้นนี่นะ มีหั้นหลายเนาะ ตังละปูนเนี่ยก้า หมอน่ะ พยาบาลเปิ้นเป๋นยองเนี่ย อย่างตุ๊ลุงเนี่ยก้า แล้วก็อันแม่เสี่ยว อันคนบ้านเฮาเนี่ย เปิ้นเป๋นคนเมืองนะ เปิ้นไปเช็คร่างก๋ายแล้วเปิ้นไปเอายา เปิ้นมีลูกศรจี้ตุ๊ มันมีอันศรสีแดงตุ๊ มันเป๋นเส้นไปเป๋นศรสีแดงเนี่ยนะ พยาบาลเนี่ยก็ แม่หลวง แม่หลวง แม่หลวงไปต๋ามเส้นแดงเนี่ยเน่อ ไปต๋ามเส้นแดงเนี่ยเปิ้นเนี่ย โก้งไปไหนก็ไปต๋ามนั้นน่ะ มันมีศรจี้เส้นแดงไปยะ แม่หลวงก็โตยเส้นแดงไป ปี้น้อยแม่เสี่ยวอะ แม่เสี่ยวปาถุงไปแล้วเนาะ แม่เสี่ยวปอดเตียวขึ้น เตียวก็เตียวลุงไป เปิ้นก็ขึ้นรถลี่กับ ปอดพดนาทรายไป ที่เขาเล่าฟัง พดนาทรายไปตวยแม่เสี่ยวนี่ เปิ้นไป อันนั้นก็เส้นแดงมันก็ถูกละ เดี๋ยวนั้นคนเมืองนี่เนาะ คนเมืองแปลว่าเส้นอัน แล้วเฮาว่าอัน แต่ว่าเนี่ยก็ เอาไปต๋ามลูกศรสีแดงนี่ได้ไหม อี้ก็ยังแควนน่ะเนาะ เปิ้นว่าพดนาทราย พดบ้านแม่บุญปันครับว่า ถึงไหนอะ ภูมิใจมิวสิก แล้วก็มองโลกให้กว้าง ยิ้มเสมอเมื่อเจอกัน สุดท้าย รอรักษา นี่ รอรักษา รักคุณที่เป็นคุณ นี่ รักคุณที่เป็นคุณ จบ ศรัทธาญาติโยม ขอบคุณตี้เปิ้นส่งมาเน่อ ขอบคุณตี้เปิ้นส่งมาหื้อตุ๊ลุงได้กังกาไว้ก็เอามาแหม่ออกแหมนะ เจริญปอน ขอบคุณมา ณ โอกาสนี้ตวย แล้วก็แหมอย่างนึ่งนะ ศรัทธาญาติโยมตังหลาย เอานี่แหมอย่างนึ่งเนาะ แพทย์จีนนะ แพทย์ก็คือหมอ แพทย์จีนเปิ้นบอกว่า เปิ้นบอกยา อันนี้มันเป๋นยาแต๊นะ บ่ใจ้ยาผีบอกอย่างตุ๊ลุงนะ ยาผีบอกตุ๊ลุงนี่แก้ได้สารพัดโรคอะ โรคเก๊า เบาหวาน ความดัน ไขมัน โรคหัวใจ๋ โรคตับ โรคไต ได้หมดอะ เป๋นหยังตุ๊ลุง มันมีหกอย่าง นึ่ง เนี่ยแหละ อ่องอ้อมุย สอง ละกุยมดงาม สาม ตะกามมดซุ่ม สี่ โหนดเต่า ห้า เขากระต่าย เต๊อะหลวง เอามาตำผสมกั๋นนะ แล้วเอากิ๋น เดี๋ยวหายแซ็บ ยาผีบอก อันนี้ของจริงเน่อ แพทย์จีนนะ แพทย์จีนบอกยาตี้ดีตี้สุดไว้ แปดขนานเน่อ แปดขนานตวยกั๋น เปื้อเป๋นวิทยาศาสตร์นะ เปื้อเป๋นวิทยาทานแด่ สว. สว. ทุกท่าน นี่ หลวง สว. ก็คือเยียะนะ ก็คือคนอย่างเฮาเนี่ย คนเฒ่ามาจะต้องกิ๋นยา นึ่ง ขนานตี้นึ่ง ยาขนานนี้นะปี้น้องเนี่ย เปิ้นก่อนเปิ้นกล่าวขยายเนาะ ยาขนานนี้นะ เป๋นยาพิเศษนี่นะ ถ้าผมขายหมดโต๊ะเนี่ย พรุ่งผมฉายต๋ามคืนนึ่ง เนี่ย อันนี้เป๋นเมืองเนาะ ถ้าผมหมดโต๊ะเนี่ย ผมฉายพรุ่งนี้อีกนึ่งคืนเนี่ย มันหนังขายยาด้วย ว่าแต่ได้เป๋น 5 คืน 6 คืนปู้นน่ะ เปิ้นจะบ่จ๋ำอย่างเนี่ย ยาขายยา ยาห้างบุญไทยโอสถก่อนนะ เปิ้นขายยา กล่าวขายยา แล้วก็เฮาเป๋นดีจังกั๋น เวลาหนังขายยามาก็บ่ต้อง ฝนก็มาอ่อยอะ ฝนก็มาตกอะ อันเตเปิ้นก็ไปขอกับป้อหลวงก่อนเนาะ ก็รถจอดหน้าเฮือนป้อหลวงมาได้กุ้มไว้ตวยน้อยนะ ปวดเนาะ ก็เดี๋ยวเอาเนี่ยเปิดเครื่องนั่น เจริญสุขสวัสดีพ่อแม่พี่น้องในค่ำคืนนี้ ก็มาดูหนังกลางแปลงที่หน้าวัดนะ ไอ้นี่ ปวดโต้ ก็เดี๋ยวปวดโต้ ลูบหลามตวยกุ่นนี่ เปิ้นเกาะรถเปิ้นมองกั๋นนี่ ก่อนนะ ก็เลยว่าเปิ้นจอดรถไอ้เนาะ เปิ้นจอดรถแล้วเปิ้นนั้น ไปถามป้อหลวง ป้อหลวงมันสายกลาง ปวดโต้เดือดเลยเปิ้นน่ะ สมัยเมื่อก่อนนะ ยืมสายนะ ใครหันนี่เหลือมหยังกั๋นนี่ ก็สมัยเมื่อก่อน เอายาขนานแรกเป๋นยาป้องกั๋นโรคมะเร็ง นี่ ได้ดีที่สุด คือการเต้น คือการเดินน่ะ เตียวนะลุงเน่อ เตียว ถ้าเตียวบ่ได้ก็แกว่งแขนแกว่งขาเน่อ เตียวเดิน ตุ๊ลุงนี่เตียวลงไป เมื่อก่อนนี่เถิงปวกตี้ขึ้นไดนาคปู้นน่ะ เตียวขึ้นมานะ เดี๋ยวนี้บ่เถิงดีเฮ้ย มันใค่เฒ่าไปกะฮะ แล้วก็เตียวขึ้นมา ปู๊ดโห ขาอยู่หน้าบ้านเนี่ย มันมีอยู่ 265 ซี่ ตี้ท่าน ขึ้นไดนาคเนี่ยนะ ขึ้นไดนาคของวัดพระธาตุดอยน้อยเนี่ย พระน้อยเขาเนี่ยนะ ปวดโต้มันยังมาเตียวเก่งนำเลย ก็เดี๋ยวไปซื้ออันนั้นนี่ก่อน เดี๋ยวแล้วก็เดี๋ยวขึ้นมาแล้ว ไอ้ขนองป้อมหมู่นี่นะ ปวดโต้มันเตียวดีเฮ้ย อ้าว ข้อที่สอง ยาอายุวัฒนะที่ดีที่สุดก็คือการหัวเราะเสียงดังๆ เอาใค่โหดังๆ นะลุงเน่อ ใค่โหดังๆ แต่ไปใค่โหกอยน่ะ เมืองญี่ปุ่นไปอั้นได้ดอก เปิ้นใค่โหเนี่ยดังขนาดไหน เอาจ๋นเสียงสุดเสียงน่ะ เอาดังๆ เอาอย่างเฮาด่าเขานั่นน่ะ ขนานที่สาม ยาเสริมความงาม นี่ ยาเสริมความงามคืออะไร ดักฟังไว้นะลุงเน่อ ยาเสริมความงามที่ดีที่สุดคือการนอนหลับ โอ้ บุญนี่หลับวันค่ำก่อนละบุญ คือนอนหลับอะ เสริมความงามอะ โอ้ ต๊องมันแตนเหมือนขานี่ อ้ายเอ้ย เสริมความงาม ก็คือการนอนหลับที่ดีที่สุดนะ พักผ่อนนะลุงเน่อ อ้าว ต่อไปข้อที่สี่ ขนานที่สี่คือยาชูกำลังที่ดีที่สุดนั้นก็คือการแช่เท้าด้วยน้ำร้อน น้ำอุ่น นี่ น้ำอุ่นๆ มองปอประมาณเนี่ยลุง อย่างเฮาไปปู้นน่ะ จังอันปู้นน่ะ ปุ่งน้ำฮ้อนอะนะ ปุ่งน้ำฮ้อนตี้เฮาไปเวียงป่าเป้า เฮาผ่อลอ แปลว่ามันก็ตึงฮ้อนแต๊ลุง มันปุ่งออกมาน่ะ เป๋นน้ำฮ้อนเท่านั้นน่ะ พอเปิ้นเอาไข่ลวกอะ ตุ๊ลุงซื้อมาหกเจ็ดแก่นก็ ปูดว่าดีสามแก่นปู้นน่ะมันเนาเฮ้ย ดีนะ มันมีเป๋นแก่น อ้าว ข้อตี้ห้านะ ยาครอบจักรวาลขนานตี้ห้า ดีที่สุดนั้นคือการดื่มน้ำ นี่ ดื่มน้ำนักๆ นะลุงเน่อ ตุ๊ลุงนี่กิ๋นไปสองแก้วแล้วนะ น้ำอุ่นและน้ำปี๊นเนี่ยแม่หนู น้ำปี๊นหรือว่าน้ำมะตูมนะ ปี้น้องตางเสาหินนะ เปิ้นถวายมาลังนะ บ่ใจ้ง่ายเน่อ ป้าฟองคำ ทิวงศ์คำ ก๋านเฮาฉันกาแฟแก้วนี่ก็ดีก่อนใน เอาอันบิดๆ เอามะตูมแห้งเนี่ยนะ หรือว่าปี๊นแห้งเนี่ย เอาใส่ในแก้ว แล้วก็ถอกน้ำกิ๋น โต้ จุ่มคอ จุ่มคอ ยาครอบจักรวาลคือดื่มน้ำเน่อ ดื่มน้ำที่ดีที่สุดนะ ขนานที่หก ยาป้องกันโรคกระเพาะอาหารที่ดีที่สุดก็คือการคลึงท้อง เฮ้ จะหื้อหาคลึงท้อง เอ๊ะ คลึงท้องนี่แปลว่าหยัง จะถามแม่ครูก่อนเน่อ แม่ครูลาวัณ เปิ้นอยู่เมืองจีนนะ คลึงท้อง หรือเอาลูบท้องนะกะ ใจ้กะ ข้อตี้เจ็ด ขนานตี้เจ็ด ยาบำรุงปอด นี่ ยาบำรุงปอดที่ดีที่สุดก็คือหายใจเข้าลึกๆ นี่ ศรัทธาเนี่ย สูดใจ๋เข้าลึกๆ เน่อลุง สูดใจ๋เข้าลึกๆ เปิ้นว่าหื้อมันติ๋มปอด หื้อมันเต็มปอด ก่อนนี่ตุ๊ลุงดูดบุหรี่อะ เดี๋ยวก่อนนะบ่า อัดควันเข้าปอดกำเดียว ดูดบุหรี่อะ อัดควันเข้าปอดกำเดียวน่ะ เดี๋ยวนี้เลิกแล้วนะหลวง เจ็ด บำรุง ยาขนานที่ 8 ขนานสุดท้าย คือยาเสริมแคลเซียม ที่ดีที่สุดคือการอาบแดด โอ้ อาบแดดนะหลวงเนอะ อาบแดดอย่างฝรั่งนะกั๋นเนาะ พระพุทธเจ้าได้ตรัสไว้ว่า อโรคยา ปรมา ลาภา ความไม่มีโรคเป็นลาภอันประเสริฐ จบ นี่ขอบคุณท่านผู้ส่งมาเนอะ นี่ก็ปี้น้องเปิ้นส่งมาก็ขอขอบคุณมา ณ โอกาสตี้นี้เนาะ เอาละ ต่อไปนี่ก็ศรัทธาญาติโยม ตุ๊ลุงก็เอาอันนี้มาว่าแถมกำนึ่งนะ เปิ้นเอ่ยไปตางขอบคุณตางแม่แสงเอื้อย สุติวงศ์เนอะ เปิ้นอยู่ปู๊นน่ะ ดอยสะเก็ดปู๊นเนาะ เปิ้นก็อยู่คนเดียว เจริญพร ขอบคุณ วันนี้จะมีเตศน์ธรรมก่อน ตางงาน แม่เพ็ญ ขาวเตี้ย เจ้าเก่าเจ้าเดิม เปิ้นก็โทรมานะ ก็เดี๋ยวก่อนเนอะ จะเตศน์นะ ก็เดี๋ยวก่อน ตุ๊ลุงเอานี่มาว่าแถมกำก่อน เอานี่ก่อนเนาะ แล้วเวลาตุ๊ลุงมันมีปะเลอะ เอาหั้นหน่อย เอานี่หน่อย เอามาเป๋นข้อคิดนะ คลายเครียดคลายหยังกั๋นไป พ่องแต๊พ่องหลิ้นพ่อง บ่ถือสากั๋นเนอะ ขี้บ่แต๊ ขี้หลิ้น ขี้จังตี๋น ขี้จิกโก๋ง ขี้มันปูสุนบูน คือขี้เขี้ยว ขี้เบี้ยวๆ ขี้ไถ ขี้ใสๆ นี่ขี้คำ ขี้ดำๆ นี่ขี้มือ ขี้เปิ้นเล่าเปิ้นลือ ขี้ลัก ดู หมอนั้นลักปู๊นน่ะ เมืองเป้า เมืองฝางเปิ้นลือไปบ้านเฮาปู๊นน่ะ เอานี่มาว่าคำ ข้อคิดจากตุ๊ปู่ นี่ เป๋นอย่างอี้ลอ ศรัทธา เปลี่ยนแว่นตา เปลี่ยนแว่นตา เอาหังปิ่นหนานดิบมาใส่ก่อนเน่อ อันนี้ปวดตัวเบอร์ 300 กั๋นนะนี่ ปวดตัวเป่งลึ่งเน่อ ตุ๊ลุงจุนกะเอาไปไหนเนาะ นั่นแว่นตานี่นะ มันจะอย่างตุ๊ลุงมาขี้ลืม เอาไว้ประจ๋ำสถานีเนี่ย เอาไว้เปิ้นขี้ลืมอะ ข้อคิดจากตุ๊ปู่ อันนี้เกยฟังกั๋นมาแล้วเนาะ เป๋นกำบ่าเก่าเนาะโยมเนาะ อ่านผ่านๆ แป๊บได้นะ แล้วก็วันหน้าวันต๋าก็เอามาเพิ่มเติม เอามาแปล เนี่ย ต่อไปตางหน้านี่นะ ศรัทธาญาติโยมเปิ้นก็ว่า วัดจะมอง มองจะห่าง วัดนี่มองแต๊ก่ะ ศรัทธา ตั้งแต่เปิ้นปิดวัดบ่หื้อทำบุญนี่นะ มอง ตุ๊ลุงนี่ผ่อไปก่าหนตางเนี่ย เอ๊ะ รถไผจะเจาะเหมาะขึ้นมาจ๊ะอี้น่ะ แต่ว่าวันศีลนี่เปิ้นมากั๋นเนาะโยมเนาะ วันศีลเปิ้นมา เปิ้นปิดวัด หลวงพ่อว่ามันจะมีประตู๋วัดนี่ ถ้ามีแต๊ก่ะ รถมันขึ้นมาเถิงเวีย มันมีประตู๋วัดขึ้นมารถเดียว เปิ้นก็มาทำบุญกั๋นนี่นะ วัดจะมอง มองในตี้นี้ก็คือไปมองกิ๋นมองตาน อย่างพูกวันศีลน่ะ หลวงไปเน่อ หลวงโอนเขานะ ไปเน่อ ไปวัดไปวา ไปใส่ข้าวบาตรศีลใหญ่ศีลหลวง เพราะบางตี้บางแห่งเปิ้นปิดวัดก็จริง เปิ้นก็เอามาใส่ไว้หั้น ตุ๊เจ้าบ่เกี่ยวเต๊อะ เอาเป๋นอี้แล้วบ่ อี้น่ะ ตุ๊เจ้าเปิ้นก็ปันปอน ปันปอนไปหมดอะ เปิ้นปันปอนตี้เสงต๋ามสาย อี้ก็มีนะ ศรัทธาเนาะ แล้วเปิ้นบ่ใจ้ว่าฉันอย่างเดียวนะ ศรัทธา อย่างวัดตุ๊ลุงเขาเนี่ย ยังบ่ได้ไปตกปิ่นโตเลยนะ วันนี้ตุ๊ลุงจะปิ้งพริกกำละ เพราะเปิ้นเอาพริกโลงมาหื้อกะ แล้วปิ้งพริกกำละ ทอดพริก เปิ้นนั้นบ่ได้ไปกุมข้าวก็จริงอะ แต่ข้าวสารนี่เปิ้นเอามาตานเนาะ แล้วตั๋ววัตถุดิบมันก็ไปซื้ออันนั้นมานี่มา กะของกับมันนะ แต่ก่อนฉันนี่นะ ศรัทธาญาติโยม ต๋ามจารีตฮีตฮอย เป๋นอัน เปิ้นบัญญัติไว้ว่า ก่อนอื่นนี่เฮาต้องปฏิสังขาโยนะ แล้วก็ปันปอน ปันปอนหื้อศรัทธาญาติโยมนั่นแหละ แผ่เมตตาอี่ป้ออี่แม่ก่อนนี้นะ แล้วก็สวดบารมี เปิ้นฟ้องไว้ก่ะนะ เป๋นอันยาตางก๋ายเนาะ ถ้ายาตางใจ๋ก็ธรรมะ ยาตางก๋ายก็ข้าวน้ำโภชนะอาหารนี่ก่ะหลวง ข้าวน้ำโภชนะอาหารต่างๆ มีข้าวไว้กิ๋น มีแผ่นดินไว้อยู่เนี่ยนะ วัดจะมองเน่อ ศรัทธาเนี่ย ไปละวัดละวานะ ไปละวัดละวา โอ้ ศาสนาของเฮาตึงมื้อตึงวันเนี่ย พระเจ้าพระเณรก็เข้ม ศรัทธาเหย ของตี้เกยเนี่ย นักหนาปาป่าน กุฏิจุดปะลุ่น สองแจ้นสามแจ้น บ่าเดี่ยวนี้เข้มไปเข้มไปน่ะ มันก็เฮาต้องเอาจิตเอาใจ๋ผ่อกอยตังวัดตังวา จินปอหม่อนแม่หม่อนเฮาแล้ว วัดวาอารามเนี่ย เปิ้นมันมองเน่อ วัดจะดีมีหลักฐาน เพราะบ้านช่วย บ้านจะสวยด้วย เพราะวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยก็อวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทางนะ จะไปขัดกั๋นเน่อ ขัดมีไหนขึดมีหั้น ขึดลุงวัดวัดห่าง อ้าว ต่อไป มองจะห่าง อันนี้ห่างแต๊ก่ะ มองนี่นะ มองนี่ก็คือครกหลวงนะ ศรัทธาเปิ้นต๋ำข้าวเนาะ กะลึกบึก กะลึกบึก เมื่อก่อนนี่ ปะโต ปิ้นสาวปิ้นแส่ ถามอี่แม่เขาลอ เปิ้นจะได้อยู่ได้ยั้ง เปิ้นต๋ำข้าวกั๋นนี่นะ ต๋ำข้าว ข้าวซ้อมมืออย่างนี้กั๋นเนาะ หนตางจะเลนว่ะ ปะโต หนตางเลนหมดนะ เดี๋ยวนี้นะ ตางขึ้นยาง ตางเตียว ตางมันลงกั๋นหมดอะ พดหากั๋นหมด ศรัทธาญาติโยมเหย โฮงเฮียนจะดีเนี่ย เป๋นดีกับโฮงฮ่ำโฮงเฮียน เดี๋ยวนี้ก็นักแก่เหมือนกั๋นเน่อ โฮงเฮียนนะ มันคนมันหน้อยวะนะ แล้วก็คนบ่มี คนบ่มีบ่ได้กิ๋น คนบ่มีบ่ได้กิ๋นข้าวอะ คนบ่มีบ่ได้กิ๋นข้าว เป๋นอย่างนั้นแต๊ แล้วก็คนเฒ่าจะได้ใส่เขี้ยวขาว ก็มันแน่แต๊ก่ะ สแตนเลสนะแม่หลวงเนาะ แปงนะ เก็บไว้ดีๆ เน่อ เยียะอย่างตุ๊ลุงนะ วันนั้น เมื่อเป๋นตุ๊หนุ่ม มากิ๋นข้าวกับตุ๊ปอ ก็เฮายังกิ๋นแล้ว ต๋อนนี้เปิ้นกิ๋นแล้ว อิ่มก่อน วะออกมาแล้วซวยลุงกะโถนน่ะ แปงเหงือกแดงปึ่งลึง ฟ้าวอยู่เนาะ เจี๊ยะบ่เลาะ เจี๊ยะบ่เลาะ แม่ฮ้างจะนุ่งเตี่ยวอะ โด แม่ฮ้างนางสาวจะนุ่งเตี่ยว วันหน้าวันต๋าก็เอามาว่าดีๆ เนาะ ค่อยอธิบายนะ มันป่าเหี่ยวจะโมนเหมือนปอยนี่ อันนี้นี่แต๊เนาะ ศรัทธาเนาะ ป่าเหี่ยวป่าจ๊าเนี่ยจะโมนเหมือนปอย ฉะนั้นก็อันนี้เอาไว้ก่อน ศรัทธาเนาะ เอาไว้ก่อน เพราะว่าจะได้อธิบายไปตางหน้าอยู่ อธิบายไปตางหน้าอยู่ ศรัทธาญาติโยมตังหลาย แล้วก็มีข้อคิดคำคม คารมตุ๊ลุงธรรมเนี่ย ก็เกียมติ๊กไว้หั้นน่ะ โอ้ มีแถมหลายอยู่เน่อ ก็ค่อยเอามาแปลมาว่ากั๋นเนาะ กำเดียวจะเอาอันนี้มาว่าเน่อ ศรัทธา บ่ใจ้ว่าใผนะ ตุ๊ลุงบ่ได้ว่าใผเน่อ มีคนเรียกร้องว่าตุ๊ เอาธรรมลักษณะคนเฒ่ามาเตสน์พ่องลอยน่ะ ก็เกียมไว้นี่นะ แต่มันยาวนะลุงเน่อ ตุ๊ลุงจะเตสน์กึ่งนึ่งนะ พูกแหมกึ่งนึ่งนะ เนาะ มันยาวนะ ลักษณะของคนเฒ่า มันเป๋นจาใดก็ลองฟังผ่อนะ ศรัทธาเน่อ กำเดียว กำเดียว อ้าว ต่อไปจะว่าธรรมกั๋นเน่อ ศรัทธาเน่อ ขอบคุณตังปี้น้องศรัทธาตังหลาย โอ้ ตะวานี่ ตางอันปุ้น ศรัทธาตี้เปิ้นนั้นได้ร่วมทำกิ๋นทำตาน ร่วมทำบุญทำกุศลกั๋น ก็มีเจ้าภาพ มีหลายท่านนะ แม่เพ็ญ ขาวเตี้ยเขาเนี่ยนะ เดี๋ยวก่อน แต่ว่านั้นเจ๊านี่เปิดเพลงแม่พิมพ์ของชาติ เปื้อป้อครูแม่ครูตังหลายตวยเนาะ แม่พิมพ์ของชาตินี่ฟังแล้วม่วนอกม่วนใจ๋ สำหรับป้อครูแม่ครูตังหลาย ว่านี่ก็ตังแม่ครูลาวัลย์ ป้อครูทวี เปิ้นอยู่เมืองจี้เน่อ อันนี้ปุโต เปิ้นเก่งเขียนกลอน ว่านี่เปิ้นไปอ่านกลอน แม่อุ๊ยหม่อนทา 103 ปี๋ว่ะ ดู เปิ้นเสี้ยงบุญไป เมืองจี้ปู้นนะ แม่อุ๊ยหม่อนทาเนี่ย 103 ปี๋ เมืองจี้ปู้นนะ โอ้ อันนี้ป้อครูแม่ครูตังหลายขอเป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อเน่อ บ่ว่าจะเป๋นป้อครูเกษม ปัญโญ ห้วยปันจ้อย เปิ้นก็ดี โอ้ วันนั้นปะป้อครูไพบูลย์เน่อ อาจ๋ารย์ไพบูลย์ หมอศาสตร์ ไปปะกั๋นตี้สังขะน้อยใต้ โอ้ เปิ้นก็มาตั๊กตาย ก็ตั๋วหล่อเหมือนเก่าเหมือนเดิม ป้อครูบ่ได้อู้กั๋นดีนะ ป้อครูนะ ฟังนะ ฟังรายก๋านตุ๊อยู่นะ อาจ๋ารย์ไสน ป้อครูเก่า บ้านหวายปู้น อาจ๋ารย์วิรัตน์ ปันดอนตอง ครูใหญ่เฮานะ ครูวิรัตน์ ปันดอนตอง เปิ้นสอนน่ะ เป๋นครูใหญ่ บ่ว่าจะเป๋นอาจ๋ารย์เลื่อน ตาเซี่ยว อันนี้โปรโตโค้ชฟุตบอลโด อาจ๋ารย์เลื่อน ตาเซี่ยว อยู่ป่าฮกฟ้านี่นะ แล้วก็มีแถมหลายอยู่ บ่ว่าจะเป๋นอาจ๋ารย์ ตังป้อครูอันนี่ก่ะ ป้อครูสุม วังที่ยองเนี่ย นี่เปิ้นได้เสี้ยงบุญไปแล้วนะ อยู่น้ำดิบน้อย ดงนิมิตรเนี่ย ป้อครูสุมนี่ก็สอนเจ๊นสองเนาะ ป้อครูสุม วังที่ยองนี่นะ มีหลายหลายท่านตี้เกยสอนตุ๊ลุง ก็เป๋นครูเก๊าครูป๋าย ครูตายครูยัง ครูตี้เปิ้นประสิทธิ์ประสาทวิชาความฮู้หื้อนะ สุดท้ายนี่เปิ้นก็มีอาจ๋ารย์ ผอ. นะ สุรพล โพธาเจริญ อันนี้เปิ้น เกยมาเป๋น ผอ. ตี้โฮงเฮียนบ้านห้วยอ้อ เดี๋ยวนี้ยุบไปแล้วนะ โฮงเฮียนน่ะ เสียดาย โฮงเฮียนจั๊น ม. นี่มีแอร์กั๋นน่ะ ตางหนองเงือกนะ ผอ. สุรพล โพธาเจริญ เดี๋ยวนี้ได้ยินข่าวเปิ้นเป๋นนายกเหมือนกั๋น นายกตางก๋านศึกษานี่นะ นี่เกยร่วมงานกั๋นนะฮะ เกยร่วมงานกั๋น ตางห้วยอ้อก็มี ป้อครูวิโรจน์ แม่ครูลำพร เตชะวงศ์ เขาเนี่ย เปิ้นมีบทบาทในก๋านตั้งบ้านตั้งจองเนาะ แล้วก็บ่ลืมเสียบ่ได้ก็คือ ป้อครูเสี่ยวเฮาเนี่ย อาจ๋ารย์บุญสืบ เตชะวงศ์ เนี่ย เปิ้นก็หื้อวิชาความฮู้ตุ๊ลุงมานะ สักวันก็จะเอามาอู้นะ ตานสายตานแตนเนี่ยนะ มีหยังพ่องเนี่ยนะ ต้องขอขอบคุณป้อครูแม่ครูตังหลายตวย เลยเปิดเพลงแม่พิมพ์ของชาติ วงจันทร์ไพโรจน์ ปี้น้องตางสันป่าตอง วงจันทร์ไพโรจน์นี่ฮู้ข่าวว่าเป๋นคนสันป่าตองนี่นะเนาะ เอาละ ตอนนี้ไป ตี 4 ปอดีโยม ตุ๊ลุงจะได้เตสน์ธรรมกั๋นเน่อ เอากึ่งเดียวก่อนนะ มันจะยาวล้ำไป เดี๋ยวเฮาก็อารัมภบท พูกก็เอาแถมกึ่งนึ่งเนาะ นะ นิพพานัง เยนะ กะลัง ระมัง เยนะ กะสายัง ปัณฑิโต ตัง โน มัคคัง อุทเทสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธะนัง กะโรมะ ฟังไปหลับไปนะลุงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย จะ วัสสะ สะตัง จีเว ทุสสีโล อะสะมะหิโต เอกะหัง จีวิตัง เสยโย สีละวันตัสสะ ชายิโน ติ สาธโว ดูราสัปปุริสะตังหลายตังญิงจายหนุ่มเฒ่า อันมีศรัทธาเก๊าเป๋นประธาน มีใจ๋บานจมจื้นยกมือยื่นฟังธรรม จุ่งดาจ๋ามแต่ต้นติดสืบสนตวยไป เฮาจักไขกล่าวจี้หื้อแจ้งถี่หันลาย ยังญิงจายแก่เฒ่าต๋ามต้านเฮาไขปัน ต๋ามได้หันแลฮู้หากมีอยู่นานาม และต๋ามพระองค์คำตี้ไว้เตสนาไว้เป๋นตลา ขอศรัทธาใหญ่น้อยอดใจ๋ก้อยฟังธรรมไปบัดนี้แด่เต๊อะ อินทะ โลเก มะนุสสา อุปปันนา อันว่าคนเกิดมาพร้อมหน้าในโลกลาโลกีนาจัดนับมีหลายแลนับบ่แป๊สังขยา บ่มีผยาแจ้งจอดบ่กึ๊ดลอดตางบุญ บ่มีกุณใหญ่น้อยจักจ่องห้อยในต๋น เต้าว่าเมาโมเมาวนค่ำเจ๊า เลี้ยงลูกเต้าแลหลาน จุมอาจ๋ารย์กล่าวแก่ว่าเป๋นคนแก่ชรา ย้อนอายุวัสสาหลายหลากย้อน จุผู้หากเล็งหันแลนา ส่วนอันว่าคนใดนั้นเล่าบ่ได้แก่เฒ่าชรา หรือเป๋นเด็กขาอ่อนน้อยอ่อนบ่ฮู้แจ้ง เป๋นคนฮู้แจ้งบ่อนกองดี ผญามีองอาจจบฉลาด สิปปาสิปปา นักปราชญ์จ๋ากล่าวแก่ว่าเป๋นคนแก่เสมอกั๋น เถิงตั๋วมันน้อยอ่อน เต้าว่ามันแก่ย้อน 10 ประกูลแลนา ส่วนอันว่าคนใดนั้นเล่าเป๋นเต๊าเจ้าปาลา หรือว่าราชธิดาน้อยนาถ โอรสราชสายเมืองแห่งเต๊าบุญเรืองเจ้าฟ้า ผ้าแผ่นลาเวียงใจ๋ แม้นมีวัยยาอันหนุ่มเนานั้นบ่หลายขวบเข้าวัสสา ต้านก็จะกล่าวแก่ว่าเป๋นคนแก่เจียงคานละ เหตุเป๋นวงศ์วาน เจ้าจ๊างคนเก่าอ้างยอกุลแลนา ตี้นี้จักวรรณนาจ๋าเล่าเถิงคนแก่เฒ่าชรา ผู้เกิดมาเมินมาก อาจ๋ารย์หากฎหมาย คือคนเฒ่าหูวายได้ดอก คนเฒ่าศอกกอกมาลา เฒ่าหูวายได้ดอก เฒ่าศอกกอกมายา เฒ่าปาลาหมาเห่า เฒ่าคุบเข่ากลางจาน เฒ่าติดหลานน้อยอ่อน เฒ่าติดบ่อนดงรี เฒ่าติดนาตี้แม่กวาง ตางต้าตางหนองวัง เฒ่าลูกจังหลานนาย เฒ่าหยาบหลายทารุณ เฒ่าเมาวนแก่แก้ว เฒ่ามาแก้วสากา เฒ่าตัณหาโลภใหญ่ เฒ่าควายไห้งัววาย เฒ่าจะหลายอวดรู้ เฒ่าลิงลู่ตวยลม เฒ่าใจ๋ขมปากม่วน เฒ่าถูกถ้วนกองธรรม เฒ่าใค่นำตั๋วรอด เวียงแก้วยอดเนรปานละ เฒ่าหลายประก๋านนี้ไส้จุ่งจ๋ำไว้ในใจ๋ จักไขจ๋ากล่าวจี๊ หื้อแจ้งถี่ต๋ามลาย อันว่าเฒ่าหูวายนั้นไส้ คือหากมาได้คนโลกไตญิงจาย อายุหลายแต๊เล่า หูบ่เข้าตางธรรมนะ ต้านไขกำบอกกล่าว หื้อฮู้ข่าวสู่ด้านดาว อารามจิเตียนต๋ามธูปไต้ นบน้อมไหว้ปู๋จาฟังเตสนาโอวาท ฮับศีลอาจเจียงคาน หรือกระตำก๋านกวาดแผ้ว ยังข่วงแก้วเจียงจี สร้างกุฏิบ่อน้ำ วิหารพร่ำศาลา มันป้อยจ๋าตอบต้าว่า ก๋านบ้านข้ามีหลาย ตังวัวควายเป็ดไก่ ตังก๋านไร่และก๋านนา จักต๋าจักตุ้มลายินยากเยียว หากมันสูญหาย ลูกหลานตังหลายก็ยังไปแอ่ว มันไปแอ่วแดนไก๋ บ่มีใผสักผู้จักอยู่เฝ้าเกหา กั๋นจักจ๋ากล่าวกาย เตียวต้องไปสู่ห้องอาราม ใจ๋บ่ต๋ามตั๋วเก่า จักได้เหลือบุญเล่าสันใด สูจุ่งไปก่อนข้า เถิงเมื่อลาวันลุน ก้อยกระตำบุญสร้างก่อ หื้อบ้านป้อทมหลาย มันเต้าจ๋าได้ปางเป่า บ่ก่อสร้างเล่าบุญใด ยามต้านไขกล่าวถ้อย ว่ามีจ๋าว่ามีปอยจ้อยและซอ มันใจ๋ปอจื้นสู่ รีบหลั่งลู่ตวยไป มีก๋านอันใดละไว้ คดเขาไก๋วงใน กั๋นว่าซอบทใด แจ้งถี่ถูกตัดตี้ใจ๋ตน ตบมือสาสน โห่ร้องเสียงมีก้องอาณา เฒ่าหูวาย เฒ่าหูหนาฮึกหยาบ ธรรมบ่สลาบเถิงหู บ่ไปสู่จุอาวาส เปื้อสันนิบาตฟังธรรม เฒ่าหลงลำอ่วงคอง อยู่แต่ห้องเกหา นักปราชญ์จ๋าบอกเล่าว่า เป๋นคนแก่เฒ่าหูวายนั้นแลนา เฒ่าต่อไปนั้นไส้ คือหากมาได้เฒ่าได้ดอกนั้นไส้ ต้านบอกไว้เป๋นหมาย นับมามีหลายบ่ผ่อน แต่ตั๋วแก่ย้อนกิ๋นข้าว ตั๋วเฒ่าผ่อเกิดมาเมินนาน เฒ่าบ่ปานของค้าง ธรรมบ่ปานคงค้างอยู่ในแห่งห้องหัวใจ๋ ศีลดวงใสห้าแปดบ่กดแขวดในต๋น เต้าเมาวนเลี้ยงไส้ บ่กึ๊ดใคว่อเวจี เฒ่าต้านไขวาตี๋กล่าวอู้ว่าหื้อ ได้ฮู้ศีลธรรม ก็ไขกำข่มแป๊ มันก็ว่ากวยบ่แก่ตี้เติงตัน จักปกปันอุกไว้ ก็บ่อาจสุขได้ดังใจ๋ กิ๋นลงไปยินยากฝาดติดปากนานน ำ กองศีลกองธรรมนั้นไส้ ต้านบอกไว้หลายประก๋าน คนสมภารบ่แก่ อย่าใจ๋แส่แสวงหา มันลวดสาลาสาประมาท ก็บ่กึ๊ดขวาดสร้างบุญนะ บ่ฮู้คุณพระเจ้าอยู่ปางเปล่าใดๆ นักปราชญ์หลายจี๊บอกว่า เป๋นเฒ่าใดดอกแลนา เฒ่าต่อไปนั้นไส้ก็คือว่าเฒ่าศอกกอกมายา คือว่าคนชราแก่เฒ่า บ่กึ๊ดเล่าเถิงตั๋ว ผมยังหัวปอหงอก ปานดำปานแดงออกผับต๋น ก็ยังเมาวนเล่นแอ่วกับบ่าวแถวจายลำนา หันสาวงามน้อยหน่อ ยักคิ้วล่อมายา แสงไขวาจ๋าต่อถ้อย มีบ่น้อยนานา กั๋นว่าสาวเคืองการ้องด่า ก็บ่โขดกาเคืองขี ซ้ำใจ๋ดีจื้นสู้ โห่ร้องอยู่เนืองนาละ บ่กึ๊ดหันตั๋วเก่า บ่กึ๊ดเล่าสังขาร ศีลและตานมากน้อย ก็บ่จ่องห้อยตั๋ว มันจักไปสวรรค์ยินยาก นรกหากเป๋นหมายแลนา เฒ่าต่อไปก็คือเฒ่าปลาหมาเห่า คือว่าคนเฒ่าเมากิ๋น เต้าเมาวินบ่เหือด ใค่กิ๋นซาลาบลาบเลือดปลายำ ลูกเมียกะทำแก๋งจอผักกาดก็ดี ผักไม้นานา มันก็มาจ๋าเลี้ยงไส้ มันว่ากิ๋นบ่ได้กายคอ กิ๋นบ่ปอถูกโรค มันจ้างฮู้โจกเวทนา กั๋นว่าต้านจ๋ากล่าวต้านว่าจิ๊นป๋าอยู่บ้านแดนใด ป้อยมีใจ๋จื้นสู้ แล่นไปสู่เลวปัน จุมหมาหันเห่าซาว ว้าว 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 หมายะ ต๋ามด่านดาวมันไป คนไก๋ไก๋น้อยใหญ่ ปอจ๋ำได้สัญญา ว่ากั๋นจุมหมามันเห่านั้นนา เตี้ยงมีปู่เฒ่ามาจู เปื้อมาผ่อดูจิ๊นเนื้อต๋ามใฝ่เอื้อใจ๋มัน เงินบ่ตันแปะไว้ ก้อยมาจ่ายใจ๊ไปลุน ส่วนว่าตางบุญใหญ่น้อย บ่ใฝ่ฮอยถามหา เต้าเป๋นเฒ่าปลาหมาเห่า ก็เป๋นดังนี้แลนา ต้านตังหลายเหย ก็มีโดยประก๋านดังตี้ตุ๊ลุงได้เตศน์มานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมลักขณะคนเฒ่ายังบ่เต้าจบเตื้อเน่อ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 ได้ผากนึ่งหลวง ได้กึ่งนึ่งนะ โอ้โห ยังมีทั้งหลายเฒ่าอยู่นะหลวงเน่อ พูกต่อ พูกต่อ ติดตามตอนต่อไป กั๋นเฮาเตศน์หมดเนี่ย บ่ได้อู้ได้จ๋าเนาะ เอาอู้มาจ๋าหน่อยนึ่ง เวลาก็เหลือแถม 10 กว่านาทีนะ ก็เดี๋ยวจะได้เปิดสาย เดี๋ยวก่อนเน่อ เอาจื้อเจ้าภาพมาว่าก่อน ศรัทธาญาติโยมตังหลายเนาะ วันนี้เมื่อแลงบ่ได้ออกเน่อ พูกวันศุกร์ พูกออกสองเวลา ตอนเจ๊ากับเมื่อแลงนะ เดี๋ยวมีข่าวสารงานบุญให้หน่อยนึ่ง ก็เดี๋ยวก่อน ศรัทธาญาติโยมใจ๋เย็นๆ ก็เอาอันนี้หน่อยเนาะ ก็อันตุ๊ลุงได้ไปจ้วยงานประชุมเพลิงศพท่านพระอาจารย์สมจิต มหาปุญโญ แปลว่าผู้มีบุญมาก ปวงหลวงหลาย เปิ้นเป๋นทหารเก่าตวยเน่อ ตุ๊ลุงแอดนะ ตุ๊ลุงแอด ตาปัญญา เปิ้นเดิมเปิ้นอยู่บ้านปุงชัยอะ บ้านปู๊นนะกะ บ้านตาไลเขาปู๊นน่ะ ตาไลเขา บ้านอาจารย์ไพบูลย์ หมอศาสตร์ โอ้ ปี้น้องเปิ้นมาหลายเน่อ ปี้น้องตางปุงชัยมากั๋นหื้อตึงบ้านกะเนาะ เปิ้นภูมิลำเนาบ้านเกิดเปิ้นอยู่ปู๊นโดด ตุ๊ลุงแอดนี่นะ แล้วเปิ้นมาบำเพ็ญบารมีธรรมอยู่ตี้วัดฉางข้าวน้อยป่ายางนะ อายุเปิ้น 36 อะ ผมสุมาเน่อ 63 63 ไปปี๋นของเปิ้นนี่ พรรษา 9 นะ เปิ้นเป๋นทหารเก่าตวย โอ้ เปิ้นร่วมรุ่นเปิ้นมาจะหลายหอนะ ต้องขอกราบขอบคุณในเมตตาบารมีธรรม ท่านเจ้าคณะตำบลเน่อ ท่านพระครูไพศาลปริยัติกิจ ด็อกเตอร์ เจ้าคณะตำบลป่าซาง พร้อมด้วยคณะสงฆ์ตำบลป่าซางเน่อ มากั๋นหมด มาจ้วยก๋านจ้วยงาน แต่ตางไปในไปนอกก็มีป้อหลวงธนาดร เสาสิงห์นะ ผู้จ้วยตุ้ย ผู้จ้วยแววเขานะ ปี้หนานโอน ป้อจ๋านเนี่ย แล้วก็ป้อกำนันจิตติ แปงทอง ป้อกำนันอี๊ดเฮาเนี่ย เป๋นโฆษกพิธีกรตวยนะ ถวายก๋านต้อนฮับตุ๊ลุงเป๋นอย่างดี แล้วก็ลืมเหียบ่ได้ก็คือผู้นำทีมตังหลายท่าเนาะ แม่หลวงประนอม วังที่ยองนะ แม่หลวงก็มาตึงวันตึงก๋างวันตึงก๋างคืนนะ ปาศรัทธาเปิ้นข้ามน้ำท่ามา เอาโฮงตานมาตวยกะ พร้อมกับศรัทธามามากปวงหลวงหลายเน่อ บ้านใก้เรือนเคียงตวย ฉางข้าวน้อยเหนือ ฉางข้าวน้อยใต้ หลายตี้หลายตางเปิ้นมาเนาะ ตุ๊ลุงก็ขอขอบคุณท่านใบฎีกาไพฑูรย์ ขันติธโรตวยเน่อ ตุ๊ปี้ทูลนะ เปิ้นก็จัดห้องหลับห้องนอน ตุ๊ลุงจะได้ไปนอนสองคืนกั๋นลูก ตุ๊ปี้ไพฑูรย์นี่ก็ โอ้ เอาเครื่องมาจ้วย เครื่องเสียงเปิ้นดัง เอากู้อย่างเน่อ ปุตโต สา 10 กว่าชีวิต เกือบ 20 นะ ตึงพระตึงเณรเนี่ย เปิ้นได้ฮับผิดชอบสุงฮ่ำสุงเฮนตวย เอากู้อย่างเน่อ ตุ๊ปี้นะ ต๋ำน้ำพริกต๋าแดงพ่องกานี่ ใผใค่ได้ก็ไปเอา มีกิจมีตานงานใหญ่งานหลวงก็เอาไป เอาบุญตวยกั๋นว่า เปิ้นว่ามันจะอัน ราคาปู๋จาหรอ ลองไปผ่อเต๊อะ ถ่านก็เปิ้นเอาไม้มาก็กุมเอา กุมเอาแล้วก็ใจ๊หั้นเนาะ อันนี้ก็ขอบคุณนะ ต้านพระครูใบฎีกาไพฑูรย์ ขันติธโร เจ้าอาวาสวัดฉางข้าวน้อยเหนือตวยเนาะ ขอบคุณตางแม่ทอง ไครงามเน่อ ปี้น้องหนองไคร้ หนองจ๊อมสันทราย โอ้ วันนั้นเปิ้นตั้งอกตั้งใจ๋มา สามวัด มาวัดปากตางเจริญ ผดขึ้นมาตี้ตุ๊ลุง มาผ่อลอตุ๊ลุง ไปจะหื้อไว้ ตุ๊ลุงยองเนี่ยนะ เปิ้นมากั๋นสองคนปี้น้องนะ เอาหลานขับรถมาว่ะนะ แม่บุญปั๋น นางบุญปั๋น วงศ์เพชรนะ ถ้าจะฟังเนี่ยจ๊ะ อันนี้บ้านป่าสักหลวงเนี่ยนะ สันป่าสักหลวง อำเภอสันทรายนะ เปิ้นก็มาร่วมทำบุญมาไหว้พระธาตุ ขอบคุณเน่อ นางทอง ไครงาม ปี้น้องบ้านหนองไคร้ หนองจ๊อม ไอ้ผ่อตุ๊ลุงเราปิดตัวจะหื้อไว้นะ ก็หันแล้วเนาะ อันนี้ขอบคุณตางป้อบุญรักษ์ ดวงคำสวัสดิ์เน่อ บ้านปู๋จานะ บ้านปู๋จา บ้านปู๋จา บ้านปู๋จาก็บ้านวัดของตุ๊ปี้วิวก็นะ ฮอมกั๋นเตศน์ตุ๊ลุงวัดดอยน้อยหนึ่งซอง ขอบคุณเน่อ อันนี้ปิ้นก้าน้ำก้าไฟก็ของป้อบุญรักษ์ ดวงคำสวัสดิ์นะ บ้านปู๋จาเหมือนกั๋นแถมซองนึ่ง ขอบคุณนะฮะ แล้วก็ขอบคุณร้านอารีบาติก ร้านอารีบาติก ก็มาจากสะอาด เลขที่ 22 หมู่ 4 ตำบลป่าซาง อำเภอป่าซาง จังหวัดลำพูน โดยมีแม่ป้าอารี เต๊อะสกุล ป้าอารี เต๊อะสกุล บริจาคก้าน้ำก้าไฟดอยน้อย 200 บาท ยินดีนะป้าเน่อ แล้วก็อันนี้ลืมบ่ได้ แฟนคลับประจ๋ำแต๊ๆ ผู้นำบุญตังหลายท่านะ ป้อบุญไล อุบพงษ์นะ บ้านโป่งชัย อันนี้เปิ้นปิ้นป้อแก่วัด และอดีตป้อหลวงบ้านตวยเน่อ ว่าก็ปะกั๋น ก็ขอบคุณตางป้อบุญไลเน่อ เปิ้นก็มาทำบุญ แล้วก็โลดเอาซองมาฮอม ฮอมกั๋นเตศน์ตุ๊ลุง 200 ฮอมก้าไฟ 100 นะ ต้องขอขอบคุณมา ณ โอกาสตี้นี้ตวยเนาะ แล้วก็ขอบคุณแม่เพ็ญ ขาวเตี้ยตวย เปิ้นตานน้ำตานธรรมวันนี้นะ เปื้ออุทิศแผ่กุศลนาบุญไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงินจีนาอิตวย นายอเนก ชัยกวิน ตานไปหาป้อสอนชัย ชัยกวินตวยเนาะ ตาจ้าง ตาจ้างหนองหล่องตวย เอาปอนนี่กั๋นเน่อ เอาปอนตึงหลวงตึงหลายเอาเนาะ ศรัทธาญาติโยม พูกนี่ย้ำกึ่งอยู่นะ ธรรมนี่ย้ำกึ่งด้วยนะ เอาปอนนี่กึ่งด้วยกั๋นบ่ เอา อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 บุญฮักษาก้ำจูนะลุงเน่อ อันนี้ก็เป๋นก๋านปั๋นปอนข่าวสารงานบุญหน่อยๆ เนาะ ข่าวสารงาน งานบุญนั้นก็วันตี้ 5 วันพูกนี่เน่อ ศรัทธาเน่อ โดยเฉพาะก็วันตี้ 5 นี่เปิ้นก็มีงานบุญ เปิ้นจัดอยู่นะ แต่ว่าบ่มีรื่นเริงเน่อ ปาฮู้ใผฮู้มันก็ปาเอาน้ำขมิ้นสุมปอยไปสละสลงสรงน้ำเดือนเก้าปิงก็ตี้วัดหลวงจอมตองนะ วัดอรุณวิทยาวาสห้วยปานจ๊อยนะ เปิ้นก็จะมีงานสรงน้ำพระธาตุ เปิ้นบ่ขาดประเพณีเปิ้นน่ะ ตังสายป่าซางก็มีวัดพาณิชย์สิทธิการาม วัดพาณิชย์สิทธิการาม ท่านอาจารย์พระครูประดิษฐ์สิทธิการเนาะ สุทธิการกะ อาจารย์สุทธิพงษ์นะ พร้อมด้วยคณะศรัทธาเน่อ เปิ้นก็ไปต๋ามนั้นน่ะนะ ศรัทธาญาติโยมเน่อ ฮู้ใผฮู้มันก็ไป แต่ก็ป้องกั๋นตนเอง ใส่แมสเด้ อยู่ระยะห่างไก๋สักวาป๋ายเนี่ยนะ อินดูรถแถว รถอันสองแถวกะ ไปในเมืองได้กั๋นสี่คนน่ะ นั่งแถวในสองคนน่ะ เดี๋ยวนี้ถ้าจะปลดล็อกแล้วเนาะ เอา แล้วก็วัดอันบ้านหวายตวยเน่อ วัดของตุ๊ปี้ลินนะฮะ ป้อหลวงโอนเขาเนาะ แล้วก็มีแถมหลายๆ ตี้นะ ตี้เปิ้นมีกิ๋นมีตาน เดือนเก้าปิงเนี่ยนะ แล้วก็ข่าวสารงานบุญแถมกำนึ่ง เจิญโฮมทำบุญนะฮะ วันตี้ 21 มิถุนา วันติ๊ดปอดีเน่อ วันติ๊ดมิถุนานี่ก็เปิ้นขอเจิญโฮมทำบุญ ทำพิธีไหว้สาบารมีบูรพาจารย์ งานยกครูประจ๋ำปี๋เน่อ งานไหว้ครูประจ๋ำปี๋ ของต้านครูบาเจ้าหนุ่ม ตุ๊ปี้หนุ่ม หรือว่าครูบาหนุ่มนะ ต้านพระครูปลัดทนง ชยาภรโณ วัดโบสถ์น้ำดิบ ตำบลน้ำดิบ อำเภอป่าซาง อันนี้ก็ถือว่าเป๋นครูบาอาจ๋ารย์แถมต๋นนึ่งตี้มีบทบาทสำคัญของอำเภอป่าซาง เป๋นโฆษกพิธีกร เป๋นนักเทศน์ไปหมดอะนะ เปิ้นสร้างวิหารนะโยมเน่อ น้ำดิบเหนือ แม่หลวงนงนุชเขาเนาะ ปี้ดาบสมานเขา เปิ้นก็จะมีวันตี้ 21 เน่อ วันติ๊ดนะ ตุ๊ลุงก็เลยหันในเฟซเปิ้นเลยมากระตุ้นแถมกำนึ่งนะ เอิ้นไปตางปี้น้องตางเมืองฝางตวยสันต้นหมื้อ ภูมิลำเนาเดิมเปิ้นอยู่สันต้นหมื้อปู้นเนาะ ครูบาหนุ่มนะ เปิ้นก็ออกรายก๋านวันเสาร์วันติ๊ด 4 โมงเถิง 5 โมงนะ ก็ไปกิ๋นไปตานกั๋น เปิ้นมีของดีแจกตวยเน่อ ถ้าว่าใผไปโฮมทำบุญเปิ้นนะ ตี้วัดโบสถ์น้ำดิบเน่อ อาจ๋ารย์ต้านพระครูปลัดทนง ชยาภรโณ แล้วก็มีตี้ตุ๊ลุงอยู่นี่ก็วัดพระธาตุดอยน้อย เปิ้นก็จะมีก๋านบรรพชาอุปสมบทเหมือนกั๋น วันเดียวกั๋นน่ะ วันตี้ 21 อะนะ วันตี้ 21 ก็จะมีเป๊กตุ๊อยู่สามต๋น บวชเณรแถมสามต๋นนะ เป๊กตุ๊นี่อยู่ถาวรต๋นนึ่ง บวช 7 วันสองต๋นเนี่ยก่ะนะ บวชเณรนี่บวชตลอดไป อันนั้นก็มาโฮมกิ๋นโฮมตานกั๋นเน่อ ศรัทธาเน่อ ปี้น้องบ้านเฮาตังลุ่มตังล่างนะ จะเป๊กตุ๊บวชพระในวันตี้ 21 เหมือนกั๋นเน่อ แต่ตุ๊ลุงก็บอกหลวงพ่อตุ๊ลุงถ้าบ่ได้อยู่ ต้องอ้างไว้ก่อน เฮาบ่ใจ้อ้างแล้วแต่ เพราะว่าตุ๊ลุงก็จะไปโฮมกับคลื่นสีขาว จะไปนอนเมืองน่าน ในวันตี้ 20 เนาะ วันตี้ 20 นั้นวันศีลเดือนดับเน่อ วันศีลเดือนดับ ต๋ามกู้ปี๋บ่ได้ไปไหนอะ ปุดตัวนอนอยู่ปู้นก่ะ วัดต้นผึ้งปู้นก่ะนะ วัดต้นผึ้งนี้เป๋นวัดของนี่ก่ะ ท่านพระมหาธีรพันธ์ ธีรกิตติ อาจ๋ารย์มหาเบล เปรียญธรรม 9 ประโยค เจ้าคณะตำบลหนองล่อง เจ้าอาวาสวัดต้นผึ้งนะ ก็ยกยอดไว้เนาะ ตุ๊ปี้เนาะ ตุ๊ปี้มหา ยกยอดไว้ปี๋หน้า ก็เข้าสู่ธนาคารเนาะ ก็วันตี้ 20 เมี้ยนวันศีลแล้วก็ออกเดินตางไป แล้วไปนอนกั๋นปู้น ตี้วัดหนองป่าข่ากั๋นเนาะ อาจ๋ารย์ด็อกเตอร์สุจินต์ ตี้สถานีน่ะ ตี้เฮาไปปี๋นั้นน่ะ โอ้ คนนักคนหลาย วันปี๋นั้นน่ะ เปิ้นอาหารเพลก็มี ก็บ่ลืมเน่อ วันตี้ 21 ก็บวชตุ๊เป๊กพระอุปสมบทพรรษาตี้วัดพระธาตุดอยน้อยนะ ก็มากิ๋นมาตานกั๋นเน่อ วัดพระธาตุดอยน้อยก็เดี๋ยวนี้คนเริ่มขึ้นแล้วเน่อ รถก็เริ่มขึ้นมาแล้ว เปิ้นมาแอ่วมาแหวงกั๋น มาไหว้พระธาตุเนาะ แล้วก็เดี๋ยวนี้บูรณะ อันนี้กะตี้ไม้ยุมหินหลงน่ะ มันมากุนติ๋งใส่อันสัพพทนน่ะ ได้รับความเมตตาพระครูปลัดนะ พระครูปลัด ท่านอาจารย์ฟลุ๊กนะ เปิ้นก็มาฮับปากกับหลวงพ่ออธิษฐานจิตนะ เปิ้นก็ว่าจะมาจ้วยบูรณะ เดี๋ยวนี้ก็บูรณะเกือบจะแล้วแล้วนะ ศรัทธาญาติโยมก็จะได้เอาตั้งขึ้นสักวันน่ะ แล้วก็ตี้เจิญโฮมทำบุญเน่อ สร้างศาลาครอบพระเจ้า พระเจ้าสมปรารถนานะ วัดเหล่ายาวเหนือ กับตองเน่อ ใผจะเป๋นเจ้าภาพเหล็กปูนหินดินทรายก็ดี หรือว่ากระเบื้องมุงหลังคาน่ะ ตุ๊ปี้แดงเสี่ยแดงนะ เปิ้นบอกว่าเอา 20 บาทแล้วเสีย เนี่ย เสียนั้น เอาแผ่นละ 20 นะ ห้าแผ่น 100 ใผจะไปก็ไปปู้นเน่อ ไอ้น่ะ โอ้ ไปร่วมสร้างเน่อโยมเน่อ ไปร่วมสร้างกั๋นตี้วัดเหล่ายาวเหนือนะ ตุ๊ปี้แดงเขา ต้านเจ้าอธิการ ตังครูบาแอดเขาเนาะ ก็ไปกิ๋นไปตานกั๋น อันนี้เป๋นข่าวสารงานบุญนะโยมเน่อ ขอบคุณตังป้อลุงหยังนะ ตี้เปิ้นโทรมาเจ้า หื้อก๋ำลังใจ๋ปู๊น ไปตางฮิมบ้านขว้างปู๊นน่ะ หนองน้ำนี่กะ ปู๊นเปิ้นก็ฟังได้นะ ศรัทธาญาติโยมตังหลาย ก็ฟังกั๋นไปเนาะ วันนี้ก็ตุ๊ลุงออกมาตอนเจ๊า แต่ว่าตอนแลงบ่จะออกนะ แต่ว่าวันพูกนี้ออก วันพูกนี้ก็จะออกไปตอนเจ๊า แล้วก็ตอนบ่าย 3 โมง ตี้วัดฝายหินเฮาเนี่ยนะ ขอบคุณตางต้านอาจารย์วิสุวัฒน์เน่อ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็หันว่าสมควรเวลา เปิ้นว่าเอาเจ๊าหื้อหน่อยโตย เปิดเจ๊าหื้อหน่อยนะ ใผจะอยู่ตางใดก็โทรมา สายไก๋เข้ามาเลย สายไก๋เมืองฝาง เจริญปอน เจ้า ไหว้สาเจ้า อ๋อ แม่น้อยเนาะ เจ้า อันนี้แม่น้อย มีปัญหาถามหน่อยนึ่งนะเจ้า คนตอบก็ได้บุญ คนถามก็ได้บุญนะเจ้า ยายจะถามว่า อยู่หื้อหนังสือพระไตรปิฎก อยู่หื้อละมี 45 เล่มนะเจ้า ความหมายของเปิ้นมันต้องมีนะเจ้า ใผตอบได้บุญนะเจ้า ไว้เดี๋ยวก่อนนะครับ กำยองวรรณกรรมนะเจ้า กำว่าล็อบเล็บนะเจ้า ภาษาไทยแปลว่า คนทำอะไรไม่ทำจริงทำจัง ทำงานก็กินแรงคนอื่นเจ้า ไหว้สาเจ้า อ้าว ขอบคุณแม่น้อยนักๆ เน่อ ศรัทธาเน่อ ทำไมหนังสือพระไตรปิฎกถึงมี 45 เล่มนะ เจริญปอน ฮัลโหล ติดแล้วเน่อ นมัสการตุ๊ลุงยองเจ้า อ๋อ แม่ครูลาวัลย์ เมืองจีหลงเนาะ ข้าเจ้าได้แป๋งปอนกับป้อครูทวี ขอมอบหื้อตุ๊ลุงยองเน่อ ลองว่าผ่อดู กราบไหว้สาบารมีธรรม ตุ๊ลุงยอง ผู้คนผองสดับฟังธรรมะท่าน ต่างกล่าวขาน ชื่นชมคารมดี พุทธธรรมนำใจให้สร่างโศก ช่วยบรรเทาความโลภโกรธหลงนี้ ตุ๊ลุงเทศน์กำยองเรา เข้าทีดี เผยแผ่ชี้ พบทุกรสปรากฏไป คลื่นศึกษาวัฒนธรรมล้ำเลิศหรู มอบธรรมสู่ผู้แก่เฒ่าเอาใจใส่ New Normal รอฟังธรรม ฉ่ำฤทัย อยู่บ้านได้ปฏิบัติ พระจัดมา ขอตุ๊ลุงจุ่งมีใจ ที่กล้าแกร่ง สุขภาพแข็งแรงดั่งหินผา เป็นมิ่งขวัญพ่อออกแม่ออกศรัทธา ทั่วล้านนา สาธุ ตุ๊ลุงยอง สาธุ ขอบคุณแม่ครูลาวัลย์นักๆ เน่อ เมืองจีหลงเนาะ เจ้า เอิ้นเอ่ยไป ป้อครูแม่ครูตังหลายเจ้านี่ฮู้จักหมดเนาะ ฮู้จักหมดเจ้า อาจ๋ารย์ไพบูลย์น่ะฮู้จัก โอ้ คนหล่อโด้ อาจ๋ารย์ไพบูลย์ หมอศาสตร์ ปั่นรถถีบมาตี้กาดเมืองจีหลง อ๋อ ดีกะ อ่านหนังสือพิมพ์อะ สุขภาพเปิ้นดี โอ้ เปิ้นฮักษาตั๋วเก่าเปิ้นดี เจ้า สุขภาพจิตดี แล้วก็เป๋นคนอารมณ์ดี แม่นอะ อารมณ์ดียิ้มแย้มแจ่มใสเนาะ เปิ้นเจ้างานบอกเปิ้นว่า อาจ๋ารย์ข้ามากับพระเนาะ ใช่ โอ้ นี่ อ้าว ยินดีแม่ครูหลายๆ เน่อ เจ้า สาธุ สาธุ ป้อครูทวีตวยนะ โอ้ เข้ามาใหม่เน่อ ป้อเข้ามาใหม่ เข้ามาใหม่ เดี๋ยวก่อนเน่อ เข้ามาใหม่เน่อ เจริญปอน กราบไหว้สา จอมยุทธเนาะ จอมยุทธ จอมยุทธ ไม่ใช่ครับ น้องเบลครับ อ๋อ น้องเบล ครับ ชัดเจนดีเนาะ วันนี้ฟังตุ๊ลุงอยู่ แล้วก็หื้อกำลังใจ๋ตุ๊ลุงตวย โอ้ ขอบคุณหลายๆ น้องเบล ขอตุ๊ลุงอยู่กับรายการธรรมะไปเมินๆ เน่อ นักร้องน้องเบล ชัดเจนดีเนาะ วันนี้จะไปตลาด สาธุ ยินดี น้องเบล น้องเบล นักร้อง ร้องได้ทุกสไตล์ เจริญปอน เจ้า มาไหว้สาเจ้าตุ๊ลุง แม่ปราณี แม่มาว ขี้เหล็กเนาะ ฝาง ฝาง เจ้า กำลังตื่นอะ ดีก่ะ ชัดเจนดีเนาะ หลับดียังเส้นเหลือ อัน มณีจร ดีก่ะ เจ้า เจ้า หื้อกำลังใจ๋อันตุ๊ลุงนะเจ้า โอ้ ขอบคุณหลายๆ เน่อ เจ้า แม่ปราณี มณีจร มาจากแม่มาว ขี้เหล็ก อำเภอฝางนะ แม่มาวต้นตุ้มก็มีนะ ตำปูนนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เกตการาม เกตการามมาแล้ว แม่จันติ๊บ เจ้า ว่าละอ่อนไปก็ฝากพริกแดงไปทีน่ะ ดีก่ะ วันนี้วันจะไป มันบ่ได้ไปสักกำ มันก็อ๋อ มันปลูกว่าซื้อไปน่ะ อ๋อ ดีก่ะ อันแม่ฟังเจ้าละก้า ฟังแต่เจ้า เจ้า ไหว้พระเจ้า ขอบคุณหลายๆ เน่อ แม่จันติ๊บเน่อ ฝากกัณฑ์เทศน์ไปด้วยนะเจ้า โอ้ ได้ ได้ สาธุ เทศน์ธรรมวันเกิดนะเจ้า อ๋อ แฮปปี้ เบิร์ธเดย์ เจ้า จะได้โทรหา วันที่ 1 แล้วมันบ่ได้ไปก็ เดี๋ยวได้ปอนตุ๊ลุงก่อนนี้เนาะ วันที่ 1 เลย วันเกิดอะ วันที่ 1 มิถุนาเนี่ยเหรอเจ้า ถ้ามันบ่ได้ไปอะ เป๋นหยัง เป๋นหยัง ไปทีหลังได้เนาะ ได้ก่ะ โอ้โห เทศน์ย้อนหลังได้เนาะ ขอบคุณเน่อ แม่จันติ๊บเน่อ สาธุ โอ้ คืนแล้วนี่ก็สายแน่นแต๊ๆ เน่อ ท่านพระครูสถิตสารคุณ ท่านพระครูกัลยาณปราโมทย์ ท่านพระครูวิภาสวรคุณ เปิ้นมาคืนแรกเน่อ ต่อไปก็ได้มาตึงวันอะ กู้ปุ๊ดอะนะ เจริญปอน ไหว้สาเจ้า แม่นางโอนะ สบเตี๊ยะเจ้า โอ้ แม่บุญปั๋นเนาะเนี่ย แม่บุญปั๋น สบเตี๊ยะ มาแล้ว เจ้า ฟังอยู่เน่อ ฟังไหว้พระโตยเจ้า โอ้ ได้เข้าเฝ้าพระเจ้าด้วยกั๋นเลยเนาะ เจ้า สบเตี๊ยะ เพลงก็ม่วนนะ โอ้ วันนี้ต้องขอขอบคุณตางท่านอาจารย์วิศวัตรอะ ตี 2 15 นาทีอะ เปิ้นเปิดแล้ว โปดโธ่ ม่วนอกม่วนใจ๋ ดูตางเปิด ต้องขอบคุณตางอาจารย์ท่านพระครูสมุห์วิศวัตรอะนะ ท่าน ผอ. เฮาเปิ้นแป๋งใจ๋หาคนเฒ่า ขอบคุณเน่อ แม่บุญปั๋นเน่อ เจ้า สาธุ ธรรมนี่บ่ปอเต้าใดนะตุ๊ มันม่วนเพลงปุ้นเนี่ย ตุ๊ลุงว่านี่ มันบ่ปอเต้าใดเต้าเพลงในนี่ ย้อนยุคน่ะ เจริญปอน เจ้า เจ้าตุ๊ลุง อ๋อ แสนพรหมเนาะ เจ้า แม่ ลูก ได้ฟังธรรมะเทศน์ธรรมเลย อ๋อ ดีก่ะ เจ้า สุทัศน์อะ ฝนตกหลายอะ ฝนตกหลายบ่ ตกน้อยเดียวตุ๊ลุง ตกเมินนะ แต่น้อยนะ นั่นๆ เหมือนกั๋น เหมือนกั๋น เจ้า มันก็จะเริ่มแล้วกั๋นเนาะ เขาว่านะเนาะ แล้วมาคิวเฮาแล้วกั๋น วันนั้นเขาเอาอันคลิปเก่ามาออกได้ก้า ตี้ว่าตางทุ่งปี๋เนี่ย เห็บตกน่ะ เจ้า อันบ่ใจ้คลิปเก่าแล้ว วันนั้นมันตกมาตอนแต๊นะ อ๋อ มีเห็บแต๊ก่ะ เจ้า บ่าเห็บแต๊น่ะ อ๋อ นึกว่าคลิปเก่า ข่าวน่ะ บ่ใจ้คลิปเก่าเจ้า โอ้ มันยังมาตกแต๊ ตกว่าหั้น ก็นั่นก่ะ มันอัน ฝนมันเต็นใน มันฟ้าวตกมาก่อน นั่นก่ะ มันอย่างเฮาลาบจิ๊นนั่นก่ะ ลาบจิ๊นเนี่ย บ่ต้องเอาข้าวในดิบใส่อะ กำว่าลาบก็น้ำลายปู๋นี่ เอ้า ขอบคุณเน่อแม่สุทัศน์เน่อ เจ้า แม่เสี่ยว แม่เสี่ยวอันหอมหัวหลงน่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่แดงเนาะ เจ้า รัตนา ดอกตะล่อมมาแล้ว แม่แดง แม่ก๊าขายข้าวสุกกิโล 40 บาทเนาะ 30 30 ปะโตขึ้นราคาของตุ๊ลุงอะ 30 ข้าวหุงนี่ 35 ข้าวหุง 25 ข้าวหุงอะเนาะ แม่แดงรัตนา กินดูกั๋นเนาะ อ่ะ ช่วยกั๋นไป โอ้ แบ่งปัน เปิ้นยังมีตู้ปันบุญอะ เจ้า ใผก็ซื้อก็มากราบกะคอยเด้อ แต๊ก่ะ เอาบุญตวยกั๋น จะแปง เจ้า ฟังอยู่เนอะ ได้โทรมา เพราะว่าคนสายมันติดกั๋นเนาะ แม่นอะ เดี๋ยวดึงหื้อเวลาจะลายดู 35 นาทีเปิดสายอะ เจ้า เจ้า ไหว้สาเจ้า ขอบคุณแม่แดงนักๆ เน่อ สาธุ สาธุ แต่ลืมบอกเบอร์โทร 089 955 6506 มาเลย เมืองฝางมาสายเดียวอยู่นี่ เจริญปอน ไหว้สาเจ้า แม่ฟอง แม่ฟองสติ๊ก แม่ฟองดี ปงดอน ปงดอน มาแล้ว อิจฉาพิธีจ้ะ เพลงตุ๊ลุงเนาะ จะนอนแล้วอะ อ๋อ ไอ้ลื้อหลงมันจังขี้ฮ้อง แม่ฟอง ปงดอน ตันเปิ้น แจ้ห่ม ลำปางนะ ฝนตกไปเลย ฝนตกหน่อยเดียวแม่ ตกบ่หลาย เอา ตกจนนั่งเอาห้องข้างๆ อยู่นี่ ดีก่ะ ติด ก็บ่ได้ฟังสักกำกว่านะพ่อห้อง ตกจนนั่งเอาละ โอ้ มันตกหลายก็ดีแล้ว มันเย็นเนาะ เดี๋ยวมันก็จะเริ่มแล้วกะ ถึงหน้าฝนแล้วนี่เนาะ เจ้า ก็มันตกมาไปเดือดเปิ้นเน่อ แล้วที่เดียวเอง ป้อมนี่เสีย มันตกมาติ๊กๆ ก็เห็ดโซโล่จะออกแล้ว เจ้า วันนั้นว่าตุ๊ลุงยังฟังมันได้เป่าก็เจียวบ่ เอ๊ะ แล้วเห็นว่าแล้ว นั่นกะ อันนั้น ไอ้ลื้อหลงเฮาว่าเห็ดตาควายอะ เห็ดตาควาย ตางเฮานี่ยองนี่เปิ้นว่าเห็ดเหลืองน่ะมงโกงนี่ ตางคนเมืองเปิ้นว่าเห็ดไข่ห่านนี่เนาะ เนาะ เห็ดไข่ห่าน เห็ดขี้หนูไข่เหลือง เห็ดเหลือง ยินดีแม่จันฟองเน่อ ปงดอน ปงดอน เนาะ โอ้ สาธุ อันนี้ผมว่าอินดูอีแม่เปิ้นอยู่แจ้ห่มเหมือนกั๋นนะ แต่ตำบล บ่ใจ้ตำบลเดียวกั๋นนะ เปิ้นโทรมาเยี่ยมได้ยินเนี่ย มันได้ยินไปแล้ว เจริญปอน ฮัลโหล ฮัลโหล ติดแล้ว อันนี้ตุ๊ยองแม่นก่อ แม่นแล้วครับ แม่นแล้ว แม่นแล้ว แม่อยู่ไหน ห้วยไค้ฝาง ห้วยไค้ฝางบ่นี่ เจ้า เจ้าก็ห้วยไค้ บ่ใจ้เหรอ ไค้งามนะเนาะ ไค้งาม แม่หยังนะแม่ นี่แม่แสงล่า ปัญโญใหญ่ โอ้ แม่แสงล่า ปัญโญใหญ่ ก๋ำลังใจ๋อยู่กู้คืน กดก็บ่ได้ ดีก่ะ อยู่อันเมืองฝางอยู่บ้านหยังก่อแม่ บ้านห้วยไค้เจ้า ห้วยไค้บ่อน้ำมันเจ้า บ่อน้ำมันฝางเนี่ยเนาะ ตี้ตางไปตางอันบ้านนั่นน่ะนะ บ่อน้ำมันฝางเนี่ยเนาะ ค่ะ เอา ขอบคุณแม่นักๆ เน่อ แม่แสงล่าเนาะ ปัญโญใหญ่ ถ้าปัญโญยอดนี่ของกำนันนะ วิวัฒน์ ปัญโญยอด อันนี้ปัญโญใหญ่ ยินดีนะแม่เน่อ ฟังกั๋นไปติ๊กๆ นะ สาธุ สาธุ ปี้น้องเมืองฝางมาแถมแล้ว 089 955 6506 เจริญปอน ไหว้สาเจ้า เด็กหญิงอ้วนมาแล้ว หลวงอ้วนฝนตกหลาย โอ้ แต่วันนี้ตกหนักเลย ตั้งแต่เที่ยงมา หลวงพ่อตกหนักขนาด ขึ้นแล้วฟังพระครูเขาเหรอ ฟังก่ะ ตุ๊ลุงนี่หลับละไป เปิ้นเปิดสาย หลับละไปเนี่ย ฟังแล้วก็โทรก็บ่ตัน โทรหลังไมค์ไปหาท่านพิศักดิ์ ก็ดีก่ะ ดีก่ะ โอ้ หลากหลายเนี่ย คือละนี่เปิ้นภูมิปัญญาเนี่ย ตุ๊ลุงก็ฟังเปิ้น เปิ้นนัก เปิ้นดูตัง ระดมความคิดอะ ตุ๊ลุงนี่คนเดียวกระเทียมลีบ หัวเดียวกระเทียมลีบ ฮะ ฮะ โรงงานมันออกว่ะ เดิกมา ออกก่ะ เปิ้นก็ออกกู้วันน่ะก่ะ ว่ามี มันบอกว่าผู้ออกมาแล้วมัน ก็บ่ฮู้เนอะนะ ตุ๊ลุงก็ซ้ำหลับหลาย ตุ๊ลุงก็เปิ้นเปิดสายก็หลับหลายดิ ปี้ย่างเปิ้นลองฟังผมกำเนาะ เจ้า โอ้ ยินดีลุงโอ้นักๆ เน่อ เจ้า ไหว้สาเจ้า โอ้ ก็ 80 ปลาย ตุ๊ลุงไปเผื่อเวลา ไปเผื่ออายุเปิ้นเนี่ย เปิ้นยังบ่ถึง 90 ตวยเน่อ 80 ปลายอยู่ลุงโอ้น่ะ ผู้ฟังรุ่นอาวุโส เจริญปอน นมัสการเจ้า ยายพรมาแล้ว ร้องวัวแดง สันกำแพง เจียงใหม่ โอ้ ติเจ้าเหมือนกั๋นนะ ดีก่ะ ป้อบุญธรรม ชัยกาด ก็ดักวิทย์ฮะ แม่ยายพร อยู่ร้องงัวแดงเนาะ ลองฟังเจ้าละกะ ฟังตี้เจ้าแล้วก็มัน ฝนตกก่อ มันตกหน่อยนะ มันกั๋วมันเสี้ยงวันนั้นเนาะ มาแผ่นดินลายเนี่ยกะ ต้มหลาย แต่มันเย็นมาพอละ มานี่ตกหน่อยกะ ยามหัวค่ำนี่ บ่ตกปินดีกะฟ้าแผ่ฟ้าฮ้องเอาแล้วเน่อ ห่าอึ่งห่าเขาจะมากำเนี่ยเน่อนะ เยะ มันตก มันกั๋วมันเสี้ยงนี่ น้ำบุญมันบ่ลงอะ น่ากะ ก็ตก ด้านนี่ก็ตก วันนี้บ่ไปไหนกะ ยายพรน่ะ ได้ไปไหนเนี่ย อยู่เฮือนน่ะนะเน่อ ใค่กิ๋นก็กิ๋น ใค่หลับก็หลับหั้นเนาะ หลับอยู่เนี่ย ซอสะบนเนาะ ฮะ ซอสะบนเว้ย ได้กิ๋นแค่ทองล่ะ โอ้ ก็ได้กิ๋นปิ้นเตอน่ะกะ แล้วก็ยังซอเปิ้นจะฝากมาอยู่ นี่บ่ได้กิ๋น บ่ได้ ยินดียายพรนักๆ เน่อ ก็อันเห็ดนี่มันก็อย่างกับคนเฒ่าน่ะ ก็มันเฒ่ามันเข้าวัดเนาะ มันหนุ่มๆ นี่ก็ก๋ายวัดไปก่อนนะกะ เจริญปอน ฮัลโหล ติดแล้ว เจ้า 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 อยู่ไหน ลงเจ็ดยอด ฮะ ลงเจ็ดยอด อ๋อ อยู่เจ็ดยอดเนาะ แม่เจ็ดยอด โอ้ วันนี้เป๋นหยังแม่ลงนอนหลับตุ๊ลุง โอ้ มันดูมีเป๋นคืนนะ เฮาว่าน่ะ ส่วนเตอคืนห่มหลับไปเลยก็มีนะ มันมีไปน้อยน่ะ แล้วกลางวันมันก็นอน ในเสียงเป๋นเลยอะก็ เป๋นหยัง เป๋นหยัง ก็มันนอนหลับก็ กลางวันเฮาก็หลับต่อแหม มันฮ้อนล่ำฮ้อนเลยวันนี้ มันได้มีเป๋นวันอันน่ะ วันนี้ก็เลยเปิดวิทยุไว้ตั้งแต่แลงหน่อยเนาะ ฟังวัดฝายหินน่ะเนาะ เจ้า ดีแล้วกะ วัดก็มันฮ้อนก็ไปอยู่ห้องแอร์เป๋นลูกปู้นเนาะ อันน่ะ ดีละ ดีละ ออกห้องแอร์มาปง 5 โมง จิบน้ำเย็นไป กิ๋นไปเตื้อน้อยเตื้อน้อยอะกะ เจ้า รักษาดูแลตั๋วเก่าเน่อ โอ้ ลำบากตั๋วเอ้ย อดเอา อดเอา ก็อันเนาะ มันเป๋นหยัง ฮ้อนล่ำเนาะ มันฮ้อนเนาะ ฝนตกมาก็ดีอะเนาะ เจ้า อ้าว ขอบคุณเน่อแม่เน่อ แม่เจ็ดยอด สาธุ สาธุ โอ้ อ้าว 089 955 6506 วันนี้วันพฤหัส วันพัดเนาะ วันพัดก็กำเดียวก็ฟังอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ ต่อไปแถม และเมื่อแลงก็ฟังเปิ้นแถมนะ ตุ๊ลุงก็จะมาพูกกันวันนึ่ง พูกก็ตอนเจ๊า เอาธรรมลักษณะคนเฒ่ามาเตศน์ต่อ แถมกึ่งนึ่ง แลงมาก็ค้นคว้าเท่านี้ไหนเนาะ เมื่อแลงนี่ก็เกียมโตเน่อ แลงพูกนะ มันจะหยังแหละ มันห่างอะ สายมันห่างอะนะ ถ้าว่าวันนี้ก็ไผโทรบ่ติดก็ไปโทรเอาปู้นก็ได้ สายมันว่าง แต่พูกนี้ก็อย่าไปลืมเน่อ ก๋านงานวัดวาอารามต่างๆ เดือน 9 ปิงพอดีนะ ก็ไปกิ๋นไปตานกั๋นเนาะ หลายวัดหลายวา เข้ามาใหม่เน่อ มันมาพร้อมกั๋นแน่ เอาเข้ามาใหม่ มันเปิดลำโพงบ่ได้ มันตี๋กั๋นมาเรื่อยๆ แหม ได้สักเตื้อ สามสายแล้วเน่อ สี่สายแล้ว บ่ได้ละ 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 มันแตนอะ อันตอนนี้แตนละ เจริญปอน ไหว้สา หลวงครู โอ้ อันนี้ป้อบุญมีเนาะ ครับ ฝนตกดีแท้น่ะท่าน มันตกหน่อยเดียวเนี่ย ตอนเนี้ย อ๋อ นี่ตกนักหน่อยก็ละ แต่ปู๊นเนี่ยมันใก้ป่าใก้ดอย ดูใก้ดอยอินทนนท์ ครับ ครับ ปู๊นนี่ตกหลายก่า ก็ดอยเหมือนกันบ้านเลย มันใก้ดอยแล้ว ครับ ตอนนี้นี่มันห่างหน่อย มันตกหน่อยอะ ตกบ่หลายอะ ครับ เป็นกำลังใจให้ท่านเด้อ โอ้ ยินดีเน่อ ป้อบุญมี เมืองกลาง เมืองกลาง เมืองกลางมาแล้ว ขอบคุณ อันสายตี้เจ้าสามสายเข้ามาใหม่เน่อ สามสายเจ้าเข้ามาใหม่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้ อันแม่ อ้าว จ๋ำได้ก่อ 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 ใผอะ เอาใหม่ แม่ศรีทอน ไชยปราการเจ้า โอ้ ไปฮู้เนี่ย แม่ศรีทอนนี่ เจ๊หมันโด เจ้า แม่ศรีทอน โอ้ ตั้งแต่เจ๊ากำลังติดเนี่ย ดีก่ะ ไชยปราการ เจ้า ฝนตกก่อเจ้าตุ๊ลุง ตกหน่อยเดียวนะแม่ มันตกบ่หลายเฮ้ย มันก็เย็นมาพ่องละ โอ้ ไชยปราการตกกู้คืนกู้วัน โอ้ เสียดาย เจ้า ตางนี้มันจุดบอด ตกกู้วัน กู้คืนน่ะ เจ้า หื้อกำลังใจ๋เต๊อะนะ โอ้ เจ้า ขอบคุณแม่ศรีทอนนักๆ เน่อ เจ้า ไชยปราการ แม่ศรี แม่ศรี เจ้า ศรีทนได้ เจริญปอน โอ้ ไหว้สาเจ้า สิเล่า แม่จรูน ฟังตั้งแต่ ก ไก่ ถึง ฮ ละฮูก ว่า นั่นน่ะ นิดนั่นแหละ เปิ้งใจ๋ขนาด เปิ้งใจ๋อะ เอามาเล่าหั้นเนอะ วันนั้นน่ะ แต่วันน่ะ ตุ๊ลุงเดี๋ยวมาเล่านะ ตุ๊ลุงก็ว่า เข้าท่าได้ก่ะ โอ้ เหมาะขนาด ก ไก่ ถึง น ฮ นกฮูกนี่นะ เจ้า โอ้ นี่แต่จะ เอาไปวางก้ำตอนแลงพุก เปิ้นลุกหล้ากั๋น ได้ยินก็เอามาแลงมาเนาะ โกดหัวมือปอง ไปแล้ว ไปแล้ว กว่าที่จะกำอะ ใจ๋ความเปียรเน่อ พยายาม โอ้ ขอบคุณแม่จรูนนักๆ เน่อ ปกปิงเมือง หลัง มช. หลัง มช. ขอบคุณเน่อ แล้วก็ปรารถนาดีไปตางป้อไพบูลย์ตวยนะ แม่วางหูจิม วางหูจิม พระอาจารย์เอาหลับว่า วางหู เณรจิม วางหูเลย เอาละ วางละเรียบร้อย เจริญปอน กราบ ไหว้สาเจ้าตุ๊ลุง แม่บุญพิน นึกว่ากดบ่ได้เยอะนะ ตื่นตั้งแต่ ตี 2 ปลาย กดหาตุ๊ลุง เป๋นจะใด๋บ่ตุ๊ลุง ไปกดอัน 089 955 6508 เปิ้ง มันจะไปได้จะใด๋ตุ๊ลุง ปลาย 06 อะ ปลาย 06 มันลืม มันไปกดผิดอะตุ๊ลุง โอ้ มันไปได้จะใด๋ โอ้ อันนั้นก็พดพวกกะเมืองยองพวกกะน่ะ 08 อะ ดีเปิ้นบ่ฮับก่อนเนาะ มันบ่ติดเบอร์ใผอะ ไหว้พระตุ๊ลุงตั้งแต่เจ๊าแล้วลูก โอ้ เข้าเฝ้าพระเจ้าตวยกั๋นอยู่เนาะ ตุ๊เจ้า อันตุ๊ลุงขอลุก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  มันจะลุกลุกเจ๊า เข้าเฝ้าพระเจ้าเจ้าตุ๊ลุงแล้วเน่อ โอ้ ขอบคุณแม่บุญพิน สาธุ สาธุ โรงพยาบาลลานนาเน่อ แม่หมอน้อยดูแลคนป่วยไข้ อ้าว เข้ามาใหม่ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพรเน่อ ไหว้พระไหว้ปอนโตยตุ๊ลุง มาแต่เจ๊าแล้วเน่อเจ้า อ๋อ ฟังชัดเจนดีเนาะ ชัดเจนดี ก ไก่ ถึง ฮ ละฮูก ก็ได้ฟังแล้ว 9875 เจ้า 9875 เจ้า พุกก็ฟังแถมเนาะ เจ้า วันนี้วันพหัสตุ๊ลุง ก็จะออกวันศุกร์ วันเสาร์ ออกวันพหัส เจ้า ขอบคุณเน่อ แม่สุแก้ว ศิลาพร ตำบลศรีเตะเนาะ เอา เข้ามาใหม่ สายเจ้าเข้ามาใหม่ 089 955 6506 โต้กั๋นเข้ามาเน่อ ศรัทธา หลังก๋านแม่สาวก็ดักวิทย์นะ ตางเจียงใหม่นี่แถมเนาะ เจริญปอน ไหว้สาครับตุ๊ลุง นิยมโกวิทเนาะ ครับ มันเนี่ย เวลาตี 2 ปลายมันต้องตื่นนะตุ๊ลุงเฮ้ย แล้วก็ถ้าฟังเพลงตุ๊ลุงเนี่ย มันยามนะ มันต้องตื่นเจ๊านะ อย่างตุ๊ลุงอันน่ะ ตื่นเจ๊า คืนก็ฟังรายการท่านพระครูทั้งสามตนนั่นแหละจ้ะ แล้วก็ลุงหลานเปิ้นเปิดเทปเพลงหื้อ อุ๊ย อ้วนได้จะบอกฮู้เรื่อง เพราะว่าเปิ้นมาคุมเครื่องเงินวัดปากทางเจริญ 2 คืนละ วันจันทร์กับวันพุธนะครับตุ๊ลุง อ๋อ เจเจไปไหนฮะ เจเจไปอ่ะ มันบอกพร้อมเลยได้ยินกัน พระอาจารย์เอาลากบอกวันนั้นน่ะ อ๋อ ลุงหลานเปิ้นมาคุมเครื่องใน 2 คืนแล้ว ว่าคือวันจันทร์ให้พระอาจารย์เอาลากกลับแต่คืน พ่อผมโทรไปนั่นน่ะ อ๋อ นะครับ วันว่าลุงหนานได้ออก ไปออกได้แล้ว เพื่อจะลุกวัด เออ แม่นน่ะ แม่นน่ะ เต๊กอะ เด็กกำลังใจให้ โอ้ ขอบคุณโยมโควิดนักๆ เน้อ ครับ สาธุ ไปสาธุ อันนี้ดอยหลังถ้ำเน้อ โยมโควิด จากดอยหลังถ้ำ เจริญปอน มาแล้ว หลังจากแม่สาว เออ แม่จันสมมาแล้ว โธ่ อย่างใดก็บ่ติด วันนี้หลับลืมตื่น อ๋อ ไม่เป็นหยัง ตื่นมาตี 2 นะ ว่าจะงีบแหมกำเดียวบ่ หน้างีบเมินไป สะดุ้งตื่น คือเกิดตุ๊ลุงอะ มาเลย บอก โอ้ ใผว่ามาเลยที่ไหนนะ สะดุ้งตื่นหรือว่าตุ๊ลุงว่ะ เออ เออ เปิดวิทยุละไว้กะ เออ เปิดวิทยุละไว้กะ อ๋อ ดีกะ เขาตึงไหลไปไหนลูก เขาตึงเปิดละไว้หั่นน่ะ แล้วก็เปิดเบาๆ อย่างอ่ะ ตุ๊ลุงก็อันเปิดฟังไฟหินปู้ดำคืนนี่นะ อันที่นี่มันฮับได้น้อย เปิดจนตึกอะ ที่ 98 นี่นะ 98.75 ถ้าฟังอันเว็บไซต์ของไฟหินชัดเจนดี เจ้า อัน โอ้ อันที่ ฟังแต่แอป แต่ว่าเขาเอาคลิปอันนั้นมาลงที่ว่าเห็ดตกนักขนาดเต็มถนนนะ โอ้ ก็ดีใจ เต็มใจกะ อันตกนิดหน่อยนี่มันบ่หลาย แต่ว่าก็มันก็หันอยู่ที่อันนี่ก็มีแต่กับบ้านตุงปี้นี่นะ อันแม่ อันนี่ว่า อันแม่สุทัศน์ว่านะ ก็เขาบอกว่ามันเป็นนั้นปากทางดอยหล่ออีห เออ นั่นเทปเก่ามัน เทปเก่ามัน ท่านพระครูว่าอันเทปเก่าอีหว่า โอ้ คลิปเก่า การดีใจตัวเอง ก็นั่นแต่ก็มันขะไดก็แล้ว ขะไดก็เฮ็ดนั่นน่ะ ขะไดก็ฝนน่ะ ลุ่มก็มันขะได ก็เดินจะไปกับฝน ต้องเฮ็ดกับโต๊ะกับฝนนั่นเนาะ เออ นะ เจ้า ขอบคุณแม่จันสม สาธุ สาธุ หลังกาดแม่สาวนะ เจริญปอน ครับ ไหว้สาท่านเจ้า โอ้ ไหว้สา หลวงพ่อมานิด นั่นกะ ถ้าบ่โทรมาก็บ่ได้เวลา คือถ้าบ่โทรมาก่อนเนาะ การโทรอู้ตุ๊ลุงยองนี่ต้องมือแม่นสมัง แต่กี้ดอยหลังถ้ำไปดอยสะเก็ดติดเหมือนกัน แต่บ่เสร็จสักกำ สายมันแน่นอยู่ เออ มื้อแลงนี่บ่ได้ออกอากาศเนาะ เออ วันนี้พระครูกะ พระครูออก เออ วันครู แต่วันพรุ่งนี้ ซึ่งตอนเจ๊าตอนบ่ายเนาะ ผู้เมตตาธรรมของท่านพระครูอภิวัฒน์ของตุ๊ลุงยองได้ออกวันพัดเนาะ ก็อันชั่วคราวไปอยู่กะ อันอาจารย์เปิ้น ชั่วคราว ชั่วคราวก็ว่าเปิ้นหื้อตลอดอยู่ครับ เอาว่าไปเรื่อยๆ นะกะ เออ ว่าไปเรื่อยๆ ก่อนเนาะ ก็ไก่ถึงฮอนกฮูกนี่ชอบสองสามอักขระ สอเสือกับนอหนูเนาะ ฟอฟันกับนอหนู ฟ้าสนั่นนี่นะ จอมยุทธตังเลยนะ เออ จอมยุทธเป็นตัง แต่มอมาก เออ มาว่ากับนอหนู มานิด แต่ต่อท้ายด้วยพิชิตสังฆทานนะ อันนี้ยอดเพื่อศรัทธาครับตุ๊ลุงว่าไหนนะ เออ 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 ถ้าศรัทธาคนฟังตุ๊ลุงนี่มันเป็นธรรมะแบบฟังแล้วมีความสุข ใครคิด เออ มันธรรมะแต่ก็มีแต่หื้อเก่าอะ ตุ๊ลุง ผมว่ามันใช่ เฮาคิดให้เป็นธรรมะได้หมด มันได้ฟังเพลงตัวเองเนาะ เออ มันเฮาคิดให้เป็นธรรมะได้หมดอะ ถามตุ๊ลุงนี่มันพอเท่าใดมันก็แล้ว เขาได้ฟังเพลงนะไงนี่ ถ้าเพลงนี่ เพลงตุ๊ลุง ตุ๊ลุงลองเปิดเพลงงานสัปเหร่อของอันประจวบจันทร์บาททอง อ๋อ พุกอะ พุกเปิดให้ เออ ถ้าคิดแล้วมันซึ้งนะ เป็นการที่ปรุงแล้วมันก็คน น้องเบลก็ชอบนะ เพลงนี้นะ เออน่ะ คนเรามีกรรมเหมือนคำพุทธภาษิตนี่นะ ก็ฟังไปเรื่อยๆ ตีไปทำอะไรหมดลง แล้วแต่เอาจิต เออ แต่กะฟังไปตามสัตว์อันเนี่ยนะ เปิ้นลิขิต เปิ้นจินตนามาหมู่นะเนาะ ตายไปแล้วมันได้หยังสักอย่างอะเนาะ เอาคือพอ เออ ถ้าคนได้ ร้อยล้าน พันล้าน ลูกหลานมาแบ่งสรรปันส่วนกันหมด ถ้าคนได้มาสำนักสงฆ์ฮอมบุญ ถ้าใจแข็งแล้วไปเผาหูภาพที่เปิ้นตายอะไรนะ เอ้ย ถือผอมได้เด้อโก โอ้โห เป็นมรณสติเนาะ เอ แม่นๆ เป็นอสุภะกรรมฐาน นะ อสุภกรรมฐาน ผ่อไป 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 เขาก็เลยบ่เกิดความกลัวตาย แล้วก็เกิดความกลัวผี แม่นน่ะ แม่นน่ะ เนาะ แล้วเขาจะได้หมั่นสร้างความดีตุ๊ลุงเอ๋ย แต่ธรรมะจะเป็นธรรมะแบบตลกก็ได้ ฟังแล้วก็มีความหมาย ก็เป็นธรรมที่คนอื่นคนฟังแล้วมีความรื่นรมย์เนาะ ศรัทธานิยมชมชอบ ส่วนอื่นท่านอื่นเปิ้นเทศน์ในหลักการของธรรมะแท้ๆ มีพุทธภาษิตอ้าง ก็เป็นธรรมะแท้ๆ โดย เป็นสัจธรรมโดย แม่น เป็นคำตรัสของพระองค์พระสัมมาสัมพุทธเจ้าทั้งนั้น แต่ตุ๊เจ้าเฮาจะมาต่อยอดยังไง คือแต่กำอู้เนาะ อาจารย์ พระครูอันตุ๊ลุงเนาะ เดี๋ยวเป็นพระครูหน่อยละ พระครูหน่อย เอา อันนี้คุยกับอีต่อไปศรัทธาเนาะ โอ้ ขอบคุณหลวงพ่อมานิดนักๆ เด้อ โธ่ ไหว้สา ไหว้สา เปิ้นมาหื้อข้อคิดหลายอย่างดู กอไก่ก็เน็ตเด้อ เปิ้นว่านะ เอาสายต่อไป เจริญปอน ไหว้สาครับ โอ้ ประเสริฐแหละ บ่ใจ้ครับ ฮะ ตังใด ป้อมานิดโทรมาจากหนองอีแจง สารภีครับ โอ้ ป้อมานิดดิ ครับ ผมเจ้าก็มานิด เดี๋ยวก็มานิด รวมกันเป็นดับเบิลมานิด ป้อมานิด ครับ นั่นล่ะ อันนั้นก็เป็น เป็นตุ๊เจ้า ป้อมานิดอยู่หนองสีแจงอะ หนองสีแจง สารภีนี่ครับ โอ้ เปิ้นแห่มนต์เด้อ หนองสีแจงนะ ครับ มีอยู่ริมบ้านนี่แหละครับ เป็นอ้ายของอ้ายป้าน่ะ อ้าย เมียครับ เนี่ย เอี้ยนี่ แต่ โอ้ เปิ้นแห่มนต์แล้วก็เก่าเดิมตัวนั้น หนองสีแจงเนี่ย แต่ก็เลิกกิจการแล้วนะครับ โอ้ นั่น เป็นเฒ่าแล้วครับ ครับ ลูกหลานก็สืบต่อได้ ครับ ให้การสนับสนุนท่านอาจารย์นะครับ โอ้ ขอบคุณป้อหนานนักๆ เด้อ ครับ ครับ โอ้ สาธุ ป้อมานิด หนองสีแจง โอ้ มาใหม่เด้อ เขามาใหม่เด้อ อันนี้ไผจ๋า เจริญปอน มาสาเจ้า เจ้าลุง อ๋อ แม่เพ็ญ ว่าไปเลย เจ้า แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาด้วยแสงไฟ สว่างใจด้วยแสงธรรมเจ้า หยาดน้ำเรียบร้อย ฟังชัดเจนแล้วตุ๊ลุงเนอะ ผู้ยังจบตัวนะ ผู้ยังฝากอยู่อะ จ้า จ้า ผู้ฟังแอมเนาะ อ้าว ขอบคุณ ขอบคุณ โธ่ อันนี้ก็ตัดจาก เอา ท่านสายสุดท้ายเนี่ย ท่านเต้นผู้มาแฮม เจริญปอน ครับ ไหว้สาเจ้าลุง ป้อน้อยบุญปันนะ ครับผม มาแล้ว เมืองฝาง ว่านี่ โอ้ แต่บ่ตันแล้วนี่ ตันกะ ตันกะ ปะโตลูกหลานก็หอมเนอะ ครับผม โอ้ ดีใจเด้อ 3 วันรวดที่เต็มใจแทบปะตุ๊ลุง ดีกะ ได้ฟังธรรมตุ๊ลุงนี่ ได้ไหว้พระไหว้เจ้ากับตุ๊ลุงนี่หมดใจ ครับผม โอ้ ติดตามตุ๊ลุงตลอดเด้อ ขอบคุณกำลังใจตุ๊ลุงด้วยเด้อ ขอบคุณป้อน้อยบุญปันนักๆ เด้อ เฮาตึงปะตึงหันกันแล้วเนาะ ทำบุญด้วยกันแล้ว ครับผม โอ้ สาธุ สาธุ เอาละเนาะ ตุ๊ลุงขอหยุดยั้ง ยอบยั้งไว้ตีก่อน เหลือแถม 5 นาทีจะสรุปนะ กะโทนสายก่อนเนาะ หลายท่านที่เปิ้นโทรมาบ่ได้ก็มี ศรัทธาญาติโยมทั้งหลาย ขอเอายกยอดไว้มันพุกเนาะ มันเป็นหยังเด้อ ถึงมากันหลายอยู่ สายที่หนึ่ง แม่น้อยกันนะ ทำไมหนังสือพระไตรปิฎกถึงมี 45 เล่ม มันพุกก็มาตายเนอะ หลวงพ่อมานิด 45 เล่ม แล้วทำไมหนังสือถึงมี 45 เล่ม มันหมายความว่าจะใดเอ้นะ หนังสือพระไตรปิฎกนะ สายที่สองก็แม่ครูลาวัลย์ บ้านเมืองจีหลง เจริญพรปอครูทวีตวยเนอะ เปิ้นมาอ่านกลอนหื้อฟังตวยนะ รายจื่อตี้ตุ๊ลุงอ่านไปนะ ปอครูแม่ครูเฮาทั้งนั้นฮู้จักหมดอะไอ้ดอก ปอครูเสี่ยวเฮานี่ อาจารย์บุญสืบ เตชะวงศ์นะ แล้วก็น้องเบลนักร้อง สายที่สาม สายที่สี่ก็แม่ปราณี มณีจร จากฝางเนอะ รับลูกหลานไปหน่อย สายที่ห้า แม่จันทิพย์ เกตการาม แฮปปี้เบิร์ธเดย์ย้อนหลัง สายที่หกก็แม่บุญปัน สบเตีย สายที่เจ็ดก็แม่สุทัศน์ดี มูลแสนพรหม สายที่แปดก็แม่แดง รัตนา ดอกตาล่อม ป่าข่อยใต้ สายที่เก้า แม่จันฟอง ปงดอน แจ้ห่ม สายที่ 10 แม่แสงล่า ปัญโญใหญ่ อันนี้อยู่ห้วยไคร้ฝาง สายที่ 11 ก็แม่อ้วน กิติลังกา สายที่ 12 ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ สายที่ 13 ก็แม่เจ็ดยอดนะ นอนก็บ่ใค่หลับ เป็นหยังเนอะแม่เนอะ หลับกลางวันเนาะ ใส่อยู่ในห้องแอร์ปู้นเนอะ จิบน้ำตวยไป สายที่ 14 ก็ป้อบุญมี เมืองกลาง ฝนตกตึงวัน สายที่ 15 ก็แม่ศรีธร ชัยปราการ สายที่ 16 ก็แม่จรุน ปกปิงเมืองนะ เจริญพรปอไพบูลย์ด้วยเนอะ ปกปิงเมือง สายตี้ 17 ก็แม่บุญพิน โรงพยาบาลลานนา แม่หมอน้อย สายตี้ 18 ก็แม่สุแก้ว ศิลาพร ศรีเตี้ย เปิ้นฟังกั๋นหลายเนาะ สายตี้ 19 ก็โยมโกวิท โกวิทดอยหลังท่าน เจ้าเก่าเจ้าเดิม สายตี้ 20 ก็แม่จันสม หลังกาดแม่สาว หลับลึงไปหน่อยนึ่ง สายตี้ 21 ก็หลวงพ่อมานิต ถาวโรเน่อ สำนักสงฆ์ฮอมบุญนะ นี่สายบุญเนาะ สายตี้ 22 ก็มานิตเหมือนกั๋น ป้อมานิต หนองสี่แจ่งนะ สายตี้ 23 แม่เพ็ญ ขาวเตี้ย สว่างตาด้วยแสงไฟ สว่างใจด้วยแสงธรรม โอ้ อันนี้เปิ้นสอบนะ ครูบาตังศาลาเปิ้นสอบอะ สายตี้ 24 ป้อน้อยบุญปั๋น ฝางเน่อ ขอบคุณกู้เสงกู้สายนะ ถามต้อมเต้นเป๋นหยังเน่อ รายก๋านตุ๊ลุงนี่มีเวลาเปิ้นเริ่ม ปุ๊กก็โทรมาแถม เดี๋ยวก่อนเน่อ ขึ้นมาปิดอันนั้นดีกว่า ขึ้นมาปิดอันตั๋วอัดดีกว่า ลืมไป เอ้า ขอขอบคุณทุกเสงทุกสาย แต่ว่าต้อมเต้น ปุ๊กก็โทรมาแถมใหม่ ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋นจุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป ยงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เที่ยงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน เราร่วมประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์ อุทัยธานี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิด เสนอแนะ และเหตุผล สื่อถึงกัน เข้าใจกันทุกบ้านตำบล วิทยุชุมชนโดยประชาชนเพื่อชุมชนของไทย เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป ยง พิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เที่ยงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน เราร่วมประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์